ކޮށްލީ ރާއްޖޭގަ ދިވެހިންގެ އުފާވެރިކަން މިންކުރުމަށް ކުރިޔަށް ގެންދާ ހެޕިނަސް އިންޑެކްސްއާ ގުޅޭގޮތުން ބާއްވާ ހާއްސަ ހަފްލާއެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު. އަދި އެކަމަނާގެ އަރިހުގަ މި ރަސްމިއްޔާތުގަ ހެޕިނަސް އިންޑެކްސް މި މަޝްރޫޢު ކުރިޔަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވެސް ބައިވެރިވަޑައިގަންނަވާނެ. މި ރަސްމިއްޔާތަށް ބަލާއިރު، މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ ސަރުކާރުގެ ބައެއް ވަޒީރުންނާ އަދި ހަމައެކީގަ ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ ބެހޭ ވުޒާރާގެ ބައެއް ބޭފުޅުން ހަމަ މި ސަރަހައްދަށް ވަޑައިގަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު މި މާލަމަށް ވަޑައިގަތުމާ އެކީގަ މި ރަސްމިއްޔާތު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނެ ހަމަ ފާހަގަކޮށްލަން. މި ރަސްމިއްޔާތަށް ބަލާއިރު، މި ރަސްމިއްޔާތުގެ ހެޕިނަސް އިންޑެކްސްގެ ޕާޓްނަރުން އިފްތިތާޙު ކުރުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. އަދި ހަމައެކީގަ ހެޕިނަސް އިންޑެކްސް ލޯގޯ އިފްތިތާޙު ކުރުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. ހެޕިނަސް އިންޑެކްސްއަށް ބަލާއިރު، މި އިންޑެކްސްއަކީ މި ދިވެހިންގެ މެދުގަ ހުރި ދުޅަހެޔޮކަމާ، އުފާވެރިކަމާ، އަދި ހަމައެކީގަ ދިވެހިންގެ ހިތްހަމަޖެހުން ގުޅިފަވާ ކަންތައްތައް ބަލާ، އެކަންކަން ވަޒަން ކުރުމަށްޓަކާ ކުރިޔަށް ގެންދާ މަޝްރޫޢެއްކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރުން އެންމެ ބޮޑަށް ވިދާޅުވާ އެއްކަމެއްގެ ގޮތުގަ ހިމެނެނީ، ދިވެހިންގެ ތަރައްގީ ގުޅިފަވަނީ ދިވެހި ރައްޔިތުންގެ ހިތްހަމަޖެހުމާ އުފާވެރިކަމަށް ވާއިރު، މިކަން ކަށަވަރު ކުރުމަށްޓަކާ އަދި ވަށާޖެހޭ ތަރައްގީއަކަށް ވާސިލުވުމަށްޓަކާ ނަފްސާނީ ގޮތުންނާ އަދި ޖިސްމާނީ ގޮތުން ރައްޔިތުންނަކީ ދުޅަހެޔޮ ބައެއްކަން ކަށަވަރު ކުރުމަށް ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ. އެހެންކަމަށް ވުމާއެކީގަ މިކަން ކަށަވަރުކޮށް، މިކަން ކުރިޔަށް ގެންދިއުމަށްޓަކާ އިދާރީ ދާއިރާތަކާ، ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވަނީ ހާއްސަ މަސައްކަތްތަކެއް ފައްޓަވާފަ. މިގޮތުން ހެޕިނަސް އިންޑެކްސް ތައްޔާރުކޮށް، މި އިންޑެކްސް މިންކުރާނެ ކަންތައްތައް ވަޒަންކުރުމަށް އަލިފް ދާލުން ކަނޑައަޅާފައިވާ މިންގަނޑުތަކާ އެކަށީގެންވާ ގޮތަށް ރާއްޖެއިން ވެސް މިންގަނޑެއް ތައްޔާރުކޮށް، މިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ މިހާރު މިވަނީ މަސައްކަތްތަކެއް ފެށިފަ. އަދި މި އަހަރުގެ ތެރޭގަ މިކަމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެކަން ހަމަ ފާހަގަކުރައްވާ ސަރުކާރުން. މިއާއެކީގަ މި އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ވަޑައިގަތުމާއެކީގަ މި ހަފްލާ ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ދައުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ގައުމެއްގެ ކުރިއެރުމާ ކާމިޔާބީ މިންކުރެވޭނެ ހަމައެކަނި މިންގަނޑަކީ، އެ ގައުމަކުން ފެންނަ އުމްރާނީ ތަރައްގީއާ، ލިބެން ހުންނަ ހިދްމަތްތަކާ، މި ކަންކަމުން ހޯދާ ކުރިއެރުންތައް އެކަންޏެއް ނޫން. އެ ގައުމެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ ހިތްހަމަޖެހުމާ، އުފާވެރިކަން ހުރި ނެތް މިންވަރަކީވެސް، ގައުމުގެ ކުރިއެރުން މިންކުރުމުގަ މިނެކިރަންޖެހޭ ވަރަށް މުހިއްމު މިންގަނޑެއް. އެހެންކަމުން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަވެސް ދިރިއުޅޭ މީހުންނަކީ އުފާވެރި ބައެއްކަން ކަށަވަރު ކުރުމަށް އުފާވެރިކަން މިންކުރެވޭ މިންގަނޑެއް ނުވަތަ އޮނިގަނޑެއް އޮތުމަކީ ނުހަނު މުހިއްމު ކަމެއް. އެގޮތުން މިއަދު މި ބޭއްވޭ ޚާއްޞަ ހަފްލާއަކީ ދިވެހިންގެ އުފާވެރިކަން މިންކުރުމަށް މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސުން އިސްނަގައިގެން އެކުލަވާލުމުގެ މަސައްކަތް ފަށާފަވާ ހެޕިނެސް އިންޑެކްސް ރަސްމީކޮށް ލޯންޗް ކުރުމަށް ބޭއްވޭ އުފާވެރި ހަފްލާ. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ހަފްލާ ފައްޓަވާދެއްވީ އަލްޙާފިޡް އަޙްމަދު ނަބީހް ޢަބްދުލް ޤާދިރު. ހަފްލާ ހުށަހަޅާ މިދަނީ އަޅުގަނޑު އަޙްމަދު ރިޟްވާން. އަދި އަޅުގަނޑު އިނާޔަތް ޢަލީ. މި ހަފްލާގަ ކުރިއަށް ދެން އޮންނާނީ ތަޢާރަފް އަދި މަރްޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ ޑެޕިއުޓީ މިނިސްޓަރ އާމިނަތު ނަމްޒާ. އާމިނަތު ނަމްޒާ. ރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ، އިންސާނުންނަށް އުފާވެރިކަން އިޙްސާސް ކުރެވޭނެ އެތައް ނިޢުމަތްތަކެއް މިންވަރު ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، އެ ސާހިބާގެ ބަސްފުޅުތަކުންނާ ޢަމަލުފުޅުތަކުން މުޅި އުއްމަތަށް އުފާވެރިކަން ގެނުވި މި އުއްމަތުގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ދިވެހިރާއްޖޭގެ ވަޒީރުން، މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް، އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތަށް އެކި ދުވަހު، އެކި ޒަމާންތައް ވަންދެން، އެކި ދާއިރާތަކުން ޚިދްމަތް ކުރެއްވި ޚިދްމަތްތެރިންނާ ޢިއްޒަތްތެރިން، އަޅުންމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ މިތަނަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި މިނިސްޓްރީގެ އިސްވެރިންނާ ހީވާގި މުވައްޒަފުން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން ގެންދަވާ، އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިހިނދު އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ، މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވަން ވަޑައިގެންދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން، މެޑަމް ސާޖިދާ މުޙައްމަދަށް މި ވުޒާރާގެ އިސް ވެރިންނާ، މި ވުޒާރާގެ މުވައްޒަފުންގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކުގަ މަރްޙަބާ ދެންނެވުން. މަރްޙަބާ މެޑަމް ސާޖިދާ މުޙައްމަދު. ކަމަނާ މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެންދެއްވާކަމީ އަޅުންމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް، އަދި ވަރަށް ބޮޑު ޝަރަފެއް. މިފަދަ ކޮންމެ މަސައްކަތަކީ ގައުމީ މަސައްކަތެއްކަމަށް ދެކިވަޑައިގެން، މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެންދެއްވާ ކަމަށްޓަކާ ދައުލަތުގެ ވަޒީރުންނަށް އަދި ދައުލަތަށް މި ޤައުމަށް އެކި ގޮތްގޮތުން ޚިދްމަތްކޮށްދެއްވާފަ ތިއްބެވި، އަދި މިހާރުވެސް އިޖްތިމާޢީ ގޮތުން އެތައް ޚިދްމަތްތަކެއް ކޮށްދެއްވަމުން ގެންދަވާ ޚިދްމަތްތެރިންނަށް އަދި ޢިއްޒަތްތެރިންނަށް މަރްޙަބާ ދަންނަވަން. އާދެ، މަސައްކަތެއް ފަށައިގަންނަ ހިނދު، އެ މަސައްކަތެއްގެ ނަތީޖާޔާ މެދު އަދި ޙާޞިލް ކުރެވޭނެ ކާމިޔާބީއާ މެދު ސުވާލު އުފެދުމަކީ ވަރަށް ގާތް ކަމެއް. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޯގާތެރި މުޖްތަމަޢެއް، އުފާވެރި ރައްޔިތުންތަކަކަށް ގައުމެއް ބިނާކޮށްދެއްވުމަށް ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްޕުޅުގަ އެމަނިކުފާނުގެ ދުރު ވިސްނުމާ އެކުގަ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރުގެ އިސްނެންގެވުމާ ލަފާފުޅާ އިރުޝާދާ އެކުގަ މި ވުޒާރާއިން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އުފާވެރިކަން މިންކުރަން މިންގަނޑެއް އުފެއްދުމުގެ މަސައްކަތް ފަށައިގެން ހިނދު، އަޅުގަނޑުމެންގެ އަތުގަ ހިފާ، އަޅުގަނޑުމެންނާ އެކުގަ ބައިވެރިވެވަޑައިގެންދެއްވި އެންމެހާ ބައިވެރިން، އަޅުގަނޑުމެންގެ ޕާޓްނަރުންނަށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކުގަ މި ޙަފްލާއަށް މަރްޙަބާ ދަންނަވަން. ތި ފަރާތްތަކުގެ އެއްބާރުލުން، ތި ފަރާތްތަކުގެ ސަޕޯޓް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔުމީ، މީ ކާމިޔާބު މަސައްކަތަކަށް ހެދުމަށް އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް. އެހެންކަމުން މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެންދެއްވުމުގެ އިތުރަށް މި މަސައްކަތުގަ މި އުފާވެރި އޮޑިއަށް އަރާ ވަޑައިގެން، އުފާވެރި މަންޒިލަކާ ހަމަޔަށް ދަތުރުކުރެއްވުމަށް، އުފާވެރި ދަތުރެއްގަ ބައިވެރިވެވަޑައިގެންދެއްވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ހުރިހާ ޕާޓްނަރުންނަށް ހިތުގެ ލޯތްބާ އިޙްތިރާމާއެކުގަ މަރްޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ގައުމެއްގެ ތަރައްގީ އަގުކުރެވޭނެ މިންގަނޑުތަކަކީ އުސް އިމާރާތްތަކާ، ބިނާތަކާ، އެތަނަކުން ލިބެން ހުންނަ ޚިދްމަތްތަކުގެ ފެންވަރު ނޫންކަން ގްލޯބަލް ހެޕިނެސް އިންޑެކްސްއަށް ބަލާލުމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ޔަގީންވޭ. ދިވެހި ރާއްޖެއަކީ މި މިންގަނޑުގެ ތެރޭގަ މިންކުރެވޭ ގައުމަކަށް ވެގެން ދިއުމަކީ، ނުހަނު މަތީގަ މިންކުރެވޭ ގައުމަކަށް ވެގެން ދިއުން މީ އަޅުގަނޑުމެންގެ އުއްމީދު. މި މަސައްކަތް އަޅުގަނޑުމެންގެ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރުގެ ލަފާފުޅާއެކު ފަށައިގެން ހިނދު، ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ދިރިއުޅޭ ކޮންމެ ރައްޔިތަކީ ވެސް، އެންމެހާ ރައްޔިތުންނަކީ ވެސް އުފާވެރި ބަޔަކަށް ހެދުމަށް އަޅުގަނޑުމެން އަމާޒު ހިފައިގެން ކުރިއަށް ގެންދަމުން، އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދަމުން ދާނަން. މީގެން ކޮންމެ ހަރަކާތަކީ ވެސް ތިޔާގެ ތެރެއިން ހުރިހާ ބޭފުޅުންގެ ބައިވެރިވުން އޮތް ހަރަކާތަކަށް ހެއްދެވުމަށް އަޅުގަނޑުމެންގެ ވަޒީރު ނުހަނު އިސްކަމެއް ދެއްވާ. ހެޕިނަސް އިންޑެކްސް އެކުލަވާލުމަކީ އޭގެ ޒާތުގަ ވަރަށް ޓެކްނިކަލް މަސައްކަތަކަށް ވީ ނަމަވެސް، މި މަސައްކަތާ އެކުގަ އިތުރު އިޖްތިމާޢީ ގިނަ ހަރަކާތްތަކެއް ގައުމުގެ ކުރިއެރުމަށް، އުފާވެރި ރަށްތަކެއް ބިނާކުރުމަށް، އެ ރަށްތަކުގެ އުފާވެރިކަން އިތުރުކުރުމަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން ޔަގީން މިކުރަނީ މިފަދަ ކޮންމެ މަސައްކަތެއްގަ ތި ހުރިހާ ފަރާތްތަކެއްގެ ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ކަމަށް. އަދިވެސް އެއްފަހަރު މި ހަފްލާއަށް ދައުވަތު ގަބޫލުކުރައްވާ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތި ހުރިހާ ބޭފުޅުންނަށްވެސް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުންގެ ބައިވެރިވުން އަޅުގަނޑުމެންގެ މިފަދަ ކޮންމެ ހަރަކާތެއްގަ ގައުމީ ހަރަކާތެއްކަމުގަ ދެކެވަޑައިގަނެގެން އޮންނާނެ ކަމަށް އަޅުން ޔަގީންކުރަން. މި ހަފްލާގަ ތިބޭފުޅުންގެ ބައިވެރިވުން ރަމްޒުކޮށްދެނީ މިފަދަ ކޮންމެ މަސައްކަތަކަށްވެސް ތިބޭފުޅުން ދެއްވާނެ ތަރުހީބާ އިޖާބަ. އެހެންކަމުން، ކުރިއަށް އޮތްތަނުގަވެސް ހެޕިނަސް އިންޑެކްސް އެކުލަވާލުމުގެ މަސައްކަތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ހަމަ ކޮންމެ ހަރަކާތެއްގަވެސް ތި މޫނުތައް، ތި ފަރާތްތައް، ތި ފަރާތްތަކުގެ ޚިޔާލުތައް އަދި ޝާމިލްވުން ކުރިއަށް އޮންނާނެ ގޮތަކަށް ބައްޓަން ކުރެވިގެން މިކަންކަން ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށްވެސް ޝުކުރު ދަންނަވަން. އަދި މަރްޙަބާ ކިޔަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ ޑެޕިއުޓީ މިނިސްޓަރ ނަމްޒާ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަވެސް ހެޕިނަސް އިންޑެކްސްއެއް އޮތުން މުހިއްމު ވަނީ ކީއްވެގެންކަން ޑެޕިއުޓީ މިނިސްޓަރގެ ވާހަކަފުޅުން ވެސް އެނގިގެން ހިނގައްޖެ. އެހެން ނޫންތޯ؟ އާދެ، ކުރިއަށް ދެން އޮތީ އަޅުގަނޑުމެންގެ މި އުފާވެރި ހަފްލާގެ އެންމެ ޚާއްޞަ ނަންބަރު، ހެޕިނަސް އިންޑެކްސްގެ ލޯގޯ ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. މިހާ ހިސާބުން ހެޕިނަސް އިންޑެކްސްގެ ލޯގޯ އިފްތިތާޙްކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. މެޑަމް ސާޖިދާ މުޙައްމަދު. އުފާވެރި، އުފާވެރި ރާއްޖެ މިއީ. އެންމެން އުފާވެރި ދިވެހި ރާއްޖެ މިއީ. ޝުކުރިއްޔާ ފަސްޓް ލޭޑީ. މަންމައާ ބައްޕަ ރަނގަޅު ގޮތުގަ، ލައިކް، މަންމަމެންގެ އެކްސްޕެކްޓޭޝަންސްއަށް އަޅުގަނޑު ދިޔުން. އަޅުގަނޑުގެ ކުދިންގެ މޫނުމަތިން ފެންނަ ހިނިތުންވުން އެއީ އަޅުގަނޑުގެ އުފާވެރިކަމަކީ. ހަޔާތުގަ ދިމާވާ އެކި އެކި ކަންތައްތަކުން މި ލިބޭ ހިތްހަމަޖެހުން. އަނެއް ޖެޓް ސްކީ ދުއްވާލާ، ޕެރަސެއިލިންއަށް ގޮސް އެ ހުރިހާ ކަމެއްގައި ހިތްހަމަޖެހިލައިގެން އުޅެން ލިބުން. އުފާވެރިކަމަކީ އިންސާނާ ވަރަށް ބޮޑަށް ހުޅުވިގެންވާ މުޖުތަމައެއްގަ އުޅެވެން ފުރުސަތު ލިބުން. އުފާވެރިކަމަކީ މޫދު އަޑިއަށް ގޮސް ސަޅި މަންޒަރުތައް ބަލާޔާ، އެހެން ނޫނިއްޔާ ނުފެންނަ ކަހަލަ މޫދުގަ އުޅޭ ރީތި އެއްޗެހި ބަލާލާ އެއްޗިއްސާ އެއްކޮށް ސަޅި ފޮޓޯގަނޑެއް ނަގާޔާ. މިހެން ވާހަކަ ދައްކާލާ މަޖާކޮށްލާ އުޅެވިފަ ދެން ރަށުތެރެ މިހެން ސާފުކޮށްލަން ފުރުސަތު ލިބޭތީ އަސްލު ވަރަށް އުފާވޭ. ވަރަށް ހިތްހަމަޖެހޭ ރަށުތެރެ މިހެން ރީތިކޮށްލާފަ އޮންނާތީވެ. ދެން އެކަން ކުރަން ފުރުސަތު ލިބުނީތީ އަދި ވަރަށް ހިތްހަމަޖެހޭ. ތައްތަގެ ނަޒަރުގަ އުފަލަކީ މި މާފުށީގަ މި ހުރިހާ އިމާރާތްތަކާ އެއްޗެހި ހަދާ ދެން މިހާރުގެ ރައީސް މި ރަށަށް މި ދެއްވާ އަހުމިއްޔަތުކަން އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ގަބޫލު ކުރަން ދޯ. އަޅުގަނޑަށް އުފާވެރިކަން ލިބެނީ ކާމިޔާބީ ހޯދައިގެން، އެއީ ކިޔެވުމުން ކަމުގައި ވިޔަސް، ކުޅިވަރުން ކަމުގައި ވިޔަސް، ނުވަތަ މަގާމެއް ހާސިލްކޮށްގެން ކަމުގައި ވިޔަސް، އަޅުގަނޑަށް އުފާވެރިކަން ލިބެނީ ހާސިލްކޮށްގެން. އުފާވެރިކަމަކީ ދިރިއުޅޭ މާހައުލުން ލިބޭ ހިތްހަމަޖެހުން. އޮފީސް މާހައުލުގަ ވިޔަސް ދިރިއުޅުމުގަ ލިބޭ ހިތްހަމަޖެހުން. އަޅުގަނޑަށް ލިބޭ އުފަލަކީ އަސްލު ގިނަ އަނެއް ފަތުރުވެރިންނާ ދިމާވެ، ދެން އަޅުގަނޑު މި އެންމެ ކުރާ ހިތްވާ ކަންތައް ކުރެވޭތީ. އަޅުގަނޑު މި މަސައްކަތް ކުރާ ދާއިރާއަކީ ލޯކަލް ޓޫރިޒަމް ދާއިރާ. މި ދާއިރާގަ އަޅުގަނޑު އެންމެ އުފާވަނީ ފެމިލީއާ އެއްކޮށް މި ރަށުގަ މަސައްކަތް ކުރެވޭތީ އަސްލު ވަރަށް އުފާވޭ. އަޅުގަނޑަށް އެންމެ އުފާވެރިކަން ލިބެނީ މި ގަސްތައް ތެރޭގަ މިހެން އުޅެލަން ލިބުމުން. ދެން އަސްލު ހަގީގަތުގަ އިހްސާސް ވެސް ނުކުރެވޭނެ މި ގަސްތަކު ތެރެއަށް ވަނީމަ އެ ލިބޭ ހިތްހަމަޖެހުން. ހާއްސަކޮށް މި ވިސްނާ ބޭފުޅުންނަށް، އެކަނިވެރި އެހެން ތިބޭ މީހުންނަށް އަސްލު ވަރަށް ހިތްހަމަޖެހުން ލިބޭ ކަމެއް މި ގަސްތަކު ތެރޭގަ މި އުޅުމަކީ އަސްލު. އަޅުގަނޑުމެން އަމިއްލަ ފައިމައްޗަށް އަމިއްލަ މަސައްކަތުން ހޯދާ ހަލާލު ލާރިން ތެދުވެ، އަމިއްލައަށް މަސައްކަތް ކޮށްގެން ފުދުންތެރިކަމާއެކު ދިރިއުޅޭ ދިރިއުޅުމަކީ ވެސް މީ ވަރަށް ބޮޑު އުފާވެރިކަމެއް. ހަމަހަމަކަމާއެކު ހުރިހާ އެންމެންނަށް ވެސް އިތުރު ފުރުސަތުތަކެއް ދިނުން. އުފާވެރިކަމަކީ އެއީ ހާސްކަން ނެތް ދިރިއުޅުމެކޭ ބުނެވިދާނެ. މުޖުތަމަޢުގެ ހަމަޖެހުމާ، ފުދުންތެރިކަމާ، މި އަތްފޯރާ ފަށުގަ އަގުތައް ހުރުމާ، ދެން އޭގެ އިތުރަށް މި ބުނެވިދާނެ މި ހަމަޖެހޭ މުޖުތަމަޢެއް އޮތުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހި ރާއްޖެ އިތުރަށް އުފާވެރި ތަނަކަށް ހެދިދިނީ، ދިވެހި ރައްޔިތުންނަށް ހާއްސަކޮށް ޒުވާން ކުދިންނަށް ދީނާ މެދު ހޭލުންތެރި ކުރައްވައިގެން. އުފާވެރިކަމަކީ މި ދާއިރާގަ މި ގެސްޓުންނަށް ސަރވިސް ދީ، ދެން އެމީހުން ހިތްހަމަޖެހޭ ކަހަލަ މާހައުލެއްގަ މަސައްކަތް ކުރެވޭތީ. In generally, I really appreciate and when I'm surrounded by the water, because actually I'm coming from the country that we don't have seaside, we don't have the ocean. So for me, actually, it's very, like, special thing if I'm, like, very close to the seaside. Even if I'm with friends and family, then this is the perfect. ސްޓޫޑެންޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޮޑަށް ކެރިއާ ގައިޑެންސް ޕްރޮގްރާމްތައް ބެހެއްޓިޔާ ވަރަށް ފަސޭހަވާނެ. އޭރުން ލައިކް އޭ ލެވެލް ނިންމާފަ ވެސް ގިނަ ކުދިންނަށް ބައެއް ފަހަރު ނޭނގެ އަސްލު ކޮން ޖޮބަކަށްކަން ދާންވީ. އޭރުން ބޮޑަށް އިނގޭނެކަން. އުފާވެރި ދިވެހި ރާއްޖެ މިއީ. އާދެ، ވަރަށް ވެސް އުފާވެރި ޝުޢޫރުތަކެއް، އުފާވެރި ވާހަކަތަކެއް، އެހެން ނޫންތޯ؟ އަދިވެސް އެއްފަހަރު ހެޕިނެސް އިންޑެކްސްގެ ލޯގޯ ރަސްމީކޮށް ލޯންޗް ކޮށްދެއްވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ޝުކުރު ދަންނަވަން. ރާއްޖޭގަ ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމަކީ މިނިސްޓްރީ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސުން އިސްނަގައިގެން ކުރާ މަސައްކަތެއް ކަމަށް ވީނަމަވެސް، މީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު ކުރެވޭ ޚާއްޞަ މަސައްކަތެއް. ދެން ކުރިއަށް އޮތީ މި މަސައްކަތުގަ ބައިވެރިވާ އޮފިޝަލް ޕާޓްނަރުން އިޢުލާން ކުރުން. ހެޕިނެސް އިންޑެކްސްގެ އޮފިޝަލް ޕާޓްނަރުންނަށް އެކަމުގެ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް މިހާ ހިސާބުން ސްޓޭޖަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އާދަމް ޝަރީފް އުމަރަށް. ކޮންމެ ޕާޓްނަރެއްގެ ވެސް ނަން އިޢުލާން ކޮށްލުމުން އެތަނެއް ތަމްސީލް ކުރައްވާ ބޭފުޅަކު ސްޓޭޖަށް ވަޑައިގެން ލިޔުމާ ހަވާލުވެވަޑައިގަތުމަށް ދަންނަވަން. އާދެ، އަޅުމެން އެންމެ ފުރަތަމަ މި އިޢުލާން ކޮށްލަނީ ހެޕިނެސް އިންޑެކްސް މި ހަރަކާތުގެ ރިސާޗް ޕާޓްނަރ. މި ހަރަކާތުގެ ރިސާޗް ޕާޓްނަރަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ، އައިޔޫއެމް. ބްރޯޑްކާސްޓިން ޕާޓްނަރ، ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމް. މި ހަރަކާތުގެ ޓްރެވަލް ޕާޓްނަރަކީ ގައުމީ އެއާލައިން މޯލްޑިވިއަން. މި ހަރަކާތުގެ ޑިޖިޓަލް ޕާޓްނަރ، ދިވެހިރާއްޖޭގެ ގުޅުން ޕަބްލިކް ލިމިޓެޑް، ދިރާގު. އޮންލައިން މީޑިއާ ޕާޓްނަރ ސަން އޮންލައިން. ފޮޓޯގްރަފީ ޕާޓްނަރ ނައުޝަމް ވަހީދު. ޓެކްނިކަލް ޕާޓްނަރ، މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް. އިންޓަނޭޝަނަލް ޕާޓްނަރ، ޔޫއެންއެފްޕީއޭ. އިންޓަނޭޝަނަލް ޕާޓްނަރ، ޔުނިސެފް. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ ހުރިހާ ޕާޓްނަރުން. މި ހަފްލާގަ ދެން އޮންނާނީ ހެޕިނެސް އިންޑެކްސްގެ އޮފިޝަލް ރިސާޗް ޕާޓްނަރ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ފަރާތުން ޑޮކްޓަރ އާމިނަތު ޝާފިޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ އާމިނަތު ޝާފިޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ، އިއްޒަތްތެރި މިނިސްޓަރ، އަދި އެހެން ވުޒާރާތަކުގެ މިނިސްޓަރުން، އަދި މި މިނިސްޓްރީގެ މި ވުޒާރާގެ އެންމެހާ އިސްވެރިންނާއި، ހުރިހާ އިސްރަށްވެހިން ޚާއްޞަކޮށް، އަދި އެންމެހާ ހާޒިރީން ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ އަސްލު ވަރަށް އުފާވެރި ދުވަހެއް. އުފާވެރިކަން މިންކުރަން އަޅުގަނޑަށް ވަރަށް ރީތި ސުރުހީއެއް އިނގޭތޯ. ފުރަތަމައިނުން އުފާވެރިކަމުގެ ވާހަކަ، އުފާވެރިކަން މި ސުރުހީ، މިނިސްޓަރު ސުރުހީ އަޅުއްވާލެއްވި ހިސާބުން ފުރަތަމައިނުން ވެސް އަޅުގަނޑު ޓީވީ ހަބަރަކުން އިނގޭތޯ. އެ ހިސާބުން ހަމަ އަޅުގަނޑުގެ ޝައުގުވެރިކަން އުފެދުނީ، އުފާވެރިކަން ރާއްޖޭގަ މިންކުރާ ގޮތެއް ހޯދުމަށް މިކުރާ މަސައްކަތުގަ އަޅުގަނޑުގެ ކޮންމެސް ބައިވެރިވުމެއް ހިމަނާލަން. ވަރަށް ޝައުގުވެރިކަން ފާޅުކޮށް، ސީދާ ޔުނިވަރސިޓީގެ ނަމުގަ އަދި ރިސާޗް ސެންޓަރގެ ނަމުގަ އަޅުގަނޑު ދެތިން މެއިލެއް އަދި ބައެއް އީމެއިލް ކޮމިއުނިކޭޝަން މިހެން ކުރެވެމުން ދިޔަ. އުފާވެރިކަން މާނަކުރަން މި މަސައްކަތް ސުރުހީ އެޅުން އިނގޭތޯ، ރަސްމީ ސިފައެއްގައެއް ނޫން. ސުރުހީ އެޅުން ފެށުނު ހިސާބުން އަޅުމެން ހިލޭ ސާބަހަށް މިނިސްޓްރީގެ ވަރަށް ގިނަ މަސައްކަތްތަކުގަ ބައިވެރިވަމުން އައިން. ޚާއްޞަކޮށް ތަފާތު ބައްދަލުވުންތަކުގަ ކައުންސިލް މީހުންނާއެއްކޮށް އެކި އެކި އަތޮޅުތަކުގެ ހުރިހާ ކައުންސިލް މެމްބަރުންނާ އަދި މިނިސްޓްރީގެ ހުރިހާ މުވައްޒަފުންނާ އަދި ޑަބްލިއުޑީސީގެ އެކި އެކި އަތޮޅުތަކުގެ ހުރިހާ އަންހެނުންނާ މި ހުރިހާ އެންމެންނާއެކު ވަކިވަކިން ބައްދަލުވުން ބާއްވާ، އެބޭފުޅުން އުފާވެރިކަން މާނަކުރާ ގޮތް، އުފާވެރިކަމެއް އަޅުމެން މި ބުނަނީ ކޮން ކަމަކާތޯ، އަޅުމެން ރާއްޖޭގެ އުފާވެރިކަމާ މި ގުޅެނީ ކޮންކަހަލަ ކަންތައްތަކަކާތޯ، މި ވާހަކަ ދެކެވި މަޝްވަރާ ކުރެވެމުން ދިޔަ. މި މަޝްވަރާތަކުގެ މައިގަނޑު ބޭނުމަކަށްވީ، އަޅުގަނޑުމެންގެ ދިރާސާއަށް ބޭނުންވާ ބަހާތައް ހޯދުން. މައިގަނޑު ކޮންސެޕްޓްތަކަކީ ކޮބައިތޯ ދެނެގަތުން. އަޅުގަނޑުމެން ދުނިޔޭގެ ލެވެލްގަ ހެދިފަ މިހުންނަ ވޯލްޑް ހެޕިނަސް ރިޕޯޓްތަކުގަ މިހުންނަ އެއްޗަކީ، އަޅުގަނޑުމެންގެ ރާއްޖެއާ ތަފާތުކަމެއް ހުރި ކަމެއްތޯ ބެލުން. އެ އެއްވެސް ހާލެއްގަ އޭރު ދިރާސީ ވިސްނުމަކު ނޫނީ ދިރާސާއަށް ޑާޓާ އެއްކުރުމުގެ ބޭނުމަކު ނޫން އެކަން ކުރެވުނީކީ. ބޮޑަށް އަހުލުވެރިކަން، އުފާވެރިކަމާ ގުޅޭ ގޮތުން އަހުލުވެރިކަން އިތުރުކުރުމާ، އުފާވެރިކަން މާނަކުރާ ގޮތްތައް ތަސައްވުރެއް ހޯދުން. މި ތަސައްވުރުގެ މައިގަނޑު ބޭނުމަކީ އަޅުގަނޑުމެންގެ ރިސާޗް ޕްރޮޕޯސަލް އެކުލަވާލުން. މި މަސައްކަތުގަ މިހާރު އަޅުގަނޑުމެން މިތިބޭ ހިސާބަކީ، މިއަދު އަޅުގަނޑުމެން މި ނިންމާލި ބައްދަލުވުންތަކުގެ ތެރެއިން، ޚާއްޞަކޮށް އެކިއެކި ލެވެލްގަ، އެކިއެކި ފަންތީގަ، އެކިއެކި މިންތީގަ ބައްދަލުވުންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިހާރު ވަނީ ޕްރޮޕޯސަލްއެއް އެކުލަވާލެވިފަ. ޕްރޮޕޯސަލް މިނިސްޓްރީއަށް ވަނީ ހުށަހަޅާލެވިފަ. ނަމަވެސް އަޅުގަނޑުމެން އަދި ކޮންޓްރެކްޓެއްގަ ރަސްމީ ސިފައެއްގަ ސޮއެއް ނުކުރަން. ސޮއެ ކުރުން އޮންނާނީ އަދި އަޅުގަނޑުމެންގެ ޕާޓްނަރުންނާ އެއްކޮށް ބައްދަލުވުންތަކާ މިކަންތައްތައް ނިމުމަށް ފަހުގަ. މިއަދު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަމަކީ، މިއަދު އަޅުގަނޑުމެން ހަވާލުވެފަ މިވާ ވަޒީފާއަކީ، އިސްލާމީ ޔުނިވަރސިޓީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ފަރާތުން ޚާއްޞަކޮށް ރިސާޗް ސެންޓާގެ ބެލެނިވެރިކަމުގެ ދަށުން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އުފާވެރިކަން މާނަކުރެވޭ މިންގަނޑުތަކެއް އެކުލަވާލުން. މީ މައިގަނޑު މަސައްކަތަކީ. ޚާއްޞަކޮށް މިނިސްޓަރ އެދިލައްވާ ގޮތަށް ރަށުގެ ލެވެލްގަ، ރީޖަނަލް ނުވަތަ އަތޮޅު ލެވެލްގަ، އެއަށްފަހުގަ ގައުމީ ލެވެލެއްގަ، އެކި އުމުރުފުރާތަކުގެ ލެވެލްގަ، އެކި މިންތިތަކުގެ ލެވެލްގަ، އެކިއެކި ހިއްސާދާރުންގެ ލެވެލްގަ، އެކިއެކި މަސްލަހަތްތެރިންގެ ލެވެލްގަ މި އުފާވެރިކަން މާނަކުރާ ގޮތްތައް އަޅުގަނޑުމެން މިންކުރެވޭނެ ގޮތްތަކެއް ހޯދުމަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޒިންމާ. މީގަ ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންގެ އުފާވެރިކަން، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެކި ފަތްފުށްތައް، އެކި ސޮފްހާތައް ދެކެފަ މިހާ ހިސާބަށް ވަޑައިގެން ތިއްބެވި އެބޭފުޅުން އުފާވެރިކަން އަޅުގަނޑުމެން މިހާ ހިސާބަށް އައިއިރުގަ މި ހިއްސާވެސް ކޮންމެސް ވަރަކަށް ހަމަ ޑާޓާ ކަލެކްޝަން ތެރޭގަ ހިމަނާލުން. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ ދިރާސާގެ މައިގަނޑު މެތޮޑޮލޮޖީ ތެރޭގަ، ޚާއްޞަކޮށް މިކްސްޑް މެތަޑް މި ކިޔަނީ ކުއަންޓިޓޭޓިވް އަދި ކުއަލިޓޭޓިވް ދެބައި އެއްކޮށްގެން ހަދާ ދިރާސާއެއްގެ ވާހަކަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ޑާޓާ އެއްކުރެވޭނެ. މިދެންނެވި އެކިއެކި ގުރޫޕްތަކުގެ އުފާވެރިކަން މާނަކުރާ ގޮތްތަކާ، އުފާވެރިކަމާ ގުޅޭ ކަންތައްތަކާ، ޚާއްޞަކޮށް އުފާވެރިކަމަށް އަސަރުކުރާ ކަންތައްތައް ދެނެގަތުން. މި މަސައްކަތަކީ އަޅުގަނޑު ދަންނަވާނީ މިނިސްޓަރގެ ދުރުވިސްނުމާ އެއްކޮށް އިނގޭތޯ، ޚާއްޞަކޮށް މި މަސައްކަތަކީ މުޅި ދިވެހި ރާއްޖޭގެ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ވަރަށް މުހިއްމު އެއްޗެއް. މި މަސައްކަތް އަޅުގަނޑުމެން މި ގަސްތު ކުރަނީ މިއަހަރު ތެރޭގަ ހެޕިނަސް އިންޑެކްސްއެއް އެކުލަވާލާ ނިންމާލެވޭތޯ. އަޅުގަނޑުމެންނާއެކު ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންނެވި ފަދައިން ވަރަށް ބައިވަރު ޕާޓްނަރުން އެބަ ތިއްބެވި. ހަމަ އެއާއެކު ތިބޭފުޅުންނަށް އަޑުއިވިވަޑައިގެން ހިނގައްޖެ މީހުން އެކި މީހުން އެކި ލެވެލްގަ އެކި އުމުރުފުރާގަ އުފާވެރިކަން މާނަކުރާ ގޮތް. އެމީހުންގެ ނުވަތަ އެކި އުމުރުފުރާގެ މީހުންގެ މޫނުމަތިން އެ ފެންނަ ކުލަވަރަކީ ހަގީގަތުގަ އަޅުމެން މި ބަލަން އުޅެނީ މި ދެންނެވި މިންތަކެއް ނުވަތަ އިންޑެކްސްއެއް ހެދުމަށްފަހުގަ އެއިން އަޅުގަނޑުމެންނަށް ބަލާލެވޭތޯ އަޅުގަނޑުމެން ރާއްޖެއަކީ އުފާވެރި ރާއްޖެއެއްތޯ. އަޅުގަނޑުމެން ކަހަލަ ކުދި ޖަޒީރާ ގައުމުތަކަށް ޚާއްޞަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ އަޅުގަނޑުމެންނަކީ ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކަށް ބަރޯސާވެގެން ދިރިއުޅެމުން އަންނަ ގައުމަކަށް ވާތީވެ، ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ކަހަލަ ދާއިރާތަކަށް ހެޕިނަސް އިންޑެކްސް ވާނީ ވަރަށް ދެމެހެއްޓެނިވި އެއްޗަކަށް. އަޅުގަނޑުމެން ރާއްޖެއަށް މީހުން އަންނާނީ ހަމައެކަނި ބީޗްތައް ބަލާލާކަށް ނޫން އިނގޭތޯ. އޭގެ އިތުރުން ރާއްޖެއަކީ ދުޅަހެޔޮ އުފާވެރި މުޖްތަމަޢު އޮތް ތަނެއްކަން، ގަބޫލުކުރެވޭ އަމާން ތަނެއްކަން، މީހުންނަށް ބަލައިގަނެވޭ ކަހަލަ އިންޑެކްސްއަކުން ކޮންމެ އަހަރަކު އިރާދަކުރެއްވިޔާ އެ މީހުންގެ އުފާވެރިކަން ބެލޭ، އަމާންކަން ބެލޭ މިންގަނޑުތަކެއް އޮންނަ ރާއްޖެއަކަށް. އެހެންމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ މިއަހަރު ނިމިގެން ދާއިރު މި ހެޕިނަސް އިންޑެކްސް އެކުލަވާލުމަށްފަހު، ހަމަ ޕައިލެޓް ކުރުމަށްފަހު، ދުނިޔޭގެ ލެވެލްގަ ތަފާތު އެކްސްޕަރޓުންނާ އެއްކޮށް މީގެ ފެންވަރު ބަލާ، ކޮލިޓީ ބަލާ، އަދި ލޯކަލް އެކްސްޕަރޓް، ރާއްޖޭގެ ލެވެލްގަ އެކްސްޕަރޓުން ވެސް މީގެ މިންތައް ރަނގަޅުތޯ ބަލާ، މި ހުރިހާ ކަމެއް ކުރުމަށްފަހު އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޒިންމާއަކީ މި މިނިސްޓްރީއާ ހަވާލު ކުރުން. މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ދުޢާއަކީ މާތްރަސްކަލާނގެ ތައުފީގާ އެއްކޮށް، ހެޔޮ ތައުފީގާ އެއްކޮށް މި މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ދިވެހިރާއްޖެއަށް މިއަދަށްވުރެ މާ އުފާފާގަތި އަދި މުސްތަގްބަލް ވަރަށް ދެމެހެއްޓެނިވި ތަރައްގީއަކަށް މަގުހުޅުވިގެންދާ ހެޕިނަސް އިންޑެކްސްއަކަށްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އިސްލާމިކް ޔުނިވަރސިޓީގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވި ޑޮކްޓަރ އައިމިނަތު ޝާފިޔާގެ ވާހަކަފުޅުގަ ވެސް މި ދިރާސާގަ އަލިއަޅުވާލާނެ ވަރަށް މުހިއްމު ނުކުތާތަކެއް ފާހަގަކުރައްވައިފި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑޮކްޓަރ ޝާފިޔާ. އާދެ، އައިޔޫއެމްގެ ފަރާތުން ޑޮކްޓަރ ޝާފިޔާގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަ ކުރެއްވި ފަދައިން މީ ގައުމީ ހަރަކާތެއް، ގައުމީ މަސައްކަތެއް. ދިވެހިންގެ އުފާވެރިކަން މިންކުރާނެ މި ޚާއްޞަ މިންގަނޑު އެކުލަވާލެވޭނީ ހުރިހާ އުމުރެއްގެ، ހުރިހާ ގިންތިއެއްގެ އަދި ހުރިހާ ފަންތިއެއްގެ ރައްޔިތުންގެ ވެސް ޚިޔާލާ މަޝްވަރާޔާއެކު. ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމަށް މިކުރާ މަސައްކަތުގަ މިނިސްޓްރީ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސުން ފުޅާ ދާއިރާއެއްގަ ގިނަ ބައެއްގެ ޚިޔާލު ހޯދާ މަޝްވަރާކުރުމަށް ނުހަނު ބޮޑު އިސްކަމެއް ދެއްވާ. މިގޮތުން މިއަދުގެ މި ޚާއްޞަ ހަފްލާއިން ވެސް މިފަދަ ބައެއް ޚިޔާލުތައް ސްޓޭޖްމަތިން ހުށަހަޅައިދެވިގެންދާނެ. ދުޅަހެޔޮ ސިއްހަތަކަށް ހަށިގަނޑަށް ފައިދާހުރި ކާނާޔާ ކަސްރަތު ކުރުން މުހިއްމުވާ ފަދައިން، ކާމިޔާބު ދިރިއުޅުމަކަށް އުފާވެރިކަމަކީ ވެސް ނުހަނު މުހިއްމު އެއްޗެއް. މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ބޭނުންވާނެ އެއްޗެއް. އެހެން ނޫންތޯ؟ އުފާވެރިކަމުގެ ވާހަކަ ދެކެވޭ މިފަދަ އުފާވެރި ހަފްލާއެއްގަ އެކި ފަރާތްތަކުން އުފާވެރިކަން މި މާނަކުރަނީ ކިހިނެއްތޯ އަޑުއަހާލުން މުހިއްމު. އިސްރަށްވެހިން، ދަރިވަރުން، އަންހެނުން، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް، ޒުވާނުން، މިއިން ކޮންމެ ބަޔަކަށްވެސް އުފާވެރިކަން ގެނުވާނެ ކަންކަމާ ސަބަބުތައް ފަހަރުގަ ތަފާތުވުން އެކަށީގެންވޭ. ނަމަވެސް އަޅުގަނޑުމެން އެންމެނަށްވެސް ދެބަސް ނުވެވޭނެ ހަގީގަތަކީ މިއިން ކޮންމެ ބަޔަކަށްވެސް އުފާވެރިކަން މުހިއްމުވާނެކަން، އުފާވެރިކަން ބޭނުންވާކަން. ހަފްލާގަ ކުރިއަށް ދެން އޮންނާނީ ހެޕިނެސް އިންޑެކްސްއާ ގުޅޭގޮތުން ހުށަހަޅައިދޭ ގްރޫޕް ޕްރެޒެންޓޭޝަން. މިގޮތުން އެންމެ ފުރަތަމަ ސްޓޭޖަށް މި ދަންނަވާލަނީ އިސްރަށްވެހިންގެ ތެރެއިން މުޙައްމަދު އިސްމާޢީލް ފުޅަށް. މުޙައްމަދު އިސްމާޢީލް ފުޅު މި ހުށަހަޅައިދެނީ އިސްރަށްވެހިންގެ މެދުގަ މަޝްވަރާކުރެވި ޚިޔާލު ބަދަލުކުރުމަށްފަހު، އެ ބޭފުޅުންގެ ފަރާތުން ހުށަހަޅައިދޭ މުހިއްމު ހުށަހެޅުންތަކެއް. މިފަދަ މުހިއްމު ސިޔާސަތެއް އެކުލަވާލާއިރު، އިސްރަށްވެހިން މިކަމުގަ ދެކެނީ ކިހިނެއްތޯ ބަލާލަން އެބަޖެހޭ. އެހެން ނޫންތޯ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހީންގެ އުފާވެރިކަން މިންކުރާ މިންގަނޑުތަކެއް ނުވަތަ ހެޕިނެސް އިންޑެކްސްތަކެއް ކަނޑައެޅުމާ ގުޅޭގޮތުން ބޭއްވޭ މި ހަފްލާގަ އިސްރަށްވެއްސެއްގެ ގޮތުން އިސްވެ ޚިޔާލު ފާޅުކުރާ މީހެއްގެ ހައިސިއްޔަތުން އިސްވެރިންގެ ޓީމުން ދެއްވި މައުލޫމާތު އައިސްތަކަށް ހުށަހަޅާދިނުމަށްޓަކާ މިކަމުގަ އިސްވެ ހަރަކާތްތެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު މިނިސްޓަރ ވެސް އަޅުގަނޑު މީގެ ތެރޭގަ ޝާމިލް ކުރަން. މި މުހިއްމު މައުޟޫގަ ޚިޔާލު ފާޅުކުރަން އަޅުގަނޑުމެން ލިބިފައިވަނީ މަދު ވަރަށް ކުޑަކުޑަ މިނިޓްކޮޅެއް. ވީމާ މި މަދު މިނިޓްކޮޅުގެ ތެރޭގަ ދަނބެރަށްވުރެ ތަގުޑި ދިގުނުކޮށް، އަދި ތިބޭފުޅުންނަށް ފޫހިކަމެއް ނާންނަނީސް މި ސްޓޭޖުން އަޅުގަނޑަށް ފޭބޭތޯ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން. މިކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ގުރޫޕްގަ ދެކެވުނު ވާހަކަތަކުގެ އަލީގަ އިސްރަށްވެހިންގެ އުފާވެރިކަމުގެ ތަޞައްވުރު އަޅުގަނޑުމެން ހަތަރު ބަޔަކަށް ބަހާލީމު. އިސްރަށްވެހިންގެ އުފާވެރިކަމުގެ ތަޞައްވުރު އަޅުގަނޑުމެން ތަޞައްވުރު ކުރަނީ، ދުޅަހެޔޮ ސިއްހަތެއްގަ މާޔޫސްކަމެއް ނެތި، އާއިލާގެ އެހީތެރިކަމާއެކު ހިތްހަމަޖެހޭ ފަދަ ގޮތެއްގަ އުމްރުގެ ބާކީ ދެން އޮތް ދުވަސްކޮޅު ވޭތުވެ ކުރެވޭނެ ގޮތަކަށް ރާވާ ހަމަޖައްސަން. އެއީ އަޅުގަނޑުމެންގެ ހަތަރު ޕޮއިންޓް މި އެކުލަވާލީ. މިދެންނެވި ހަތަރު ޕޮއިންޓް އަޅުގަނޑުމެން އެއަށް އިތުރު މައުލޫމާތެއް ހުށަހަޅާއިރު، ފުރަތަމަ ސުވާލަކީ، ކޮބާހޭ އިސް ރަށްވެހިންނަކީ؟ އެއީ ކޮން ބައެއްހޭ؟ އެހެންމަ އަޅުގަނޑު އެ އިސް ރަށްވެހިން ވެސް މާނަކޮށްލެވޭތޯ ބެލީމު. އިސް ރަށްވެހިންނަކީ އުމުރުން 65 އަހަރު ވެއްޖެ ކޮންމެ މީހަކީ އިސް ރަށްވެއްސެއްކަމުގަ އަޅުގަނޑުމެން ބަލާގަންނަން. އެކަމަކު ދަންނަވަންތޯ އެމީހުން ތިބީ ވަރަށް ތަފާތު ސްޓޭޖްތަކުގަ. އެއްބަޔަކު ހަމަ ހިނގާލާ 65 އަހަރު ވިޔަސް ހަމަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތި ހިނގާލާ ގޮސްލާ އެތަނަށް ގޮސްލާ މިތަނަށް ގޮސްލާ އުޅެވޭ. އަނެއްބަޔަކީ ހިނގާ ބިގާ އުނދަގޫވާ މީހުން. އެހެންމަ ތިންވަނަ ބަޔަކީ ދާންމަތިވެ އެއްވެސް ގޮތަކަށް ކަމެއް ހަރަކާތެއް ކުރަން ނުވަތަ ތަނަކަށް ގޮސް އައިސްވުމުގެ ފުރުސަތެއް ނެތް މީހުން. އެހެންމަ އަޅުގަނޑު ޖެހުނީ މި ތިންބަ އެކެއްޗަކަށް ފެންނަ ގޮތަށް މިދެންނެވި ކުޑަ މިނިޓްކޮޅުގެ ތެރޭގަ ހުށަހަޅާދޭނެ ގޮތަކަށް ހަމަޖެހޭތޯ ބެލުން. އެހެންމަ އަޅުގަނޑު ފުރަތަމަ އިސްރަށްވެހިންނަކީ އުފާވެރި ބަޔަކަށް ހެދުމަށްޓަކާ ކުރަން ބޭނުންވެފައިވާ ކަންތައްތަކުގެ ތެރޭ އެކަށޭނަ ރައްކާތެރި މާހައުލެއްގަ ދިރިއުޅެވޭނެ ފަދަ ގޮތަކަށް އެމީހުންނަށް ކަންތައްތައް ރޭވި ފަހިވެފަ ހުރުން އެއީ މުހިއްމު ކަމެއް. ގޭ ކައިރީގަ، ގޭގަ އޭނަ ބާއްވަން ނުކެރިގެން ޓިނުން ކުޑަކުޑަ ތަންކޮޅެއް ހަދާލާފަ، ފަނުން ކުޑަކުޑަ ތަންކޮޅެއް ހަދާލާފަ، އިސްރަށްވެހި މީހާ ބާއްވާ ހިސާބަށް ދިޔުން އެއީ އުފާވެރިކަމަކަށް ވާނެތޯ؟ ދުވާލު ދާ ހަތަރު ދަމު އޭނަ ކޮއްޅަށް ގޮނޑިއެއްގަ އިނދެފަ، ރޭގަނޑު ތަންކޮޅެއް ދަންވީމާ، އެންމެ ފައިހިލަވަޅު އޮބުނީމާ ގޮސް ތަޅުންމަތީގަ އެއްޗެއް ފަތުރާލަން އޮށޯންނަން، ސިޓިން ރޫމުގަ ހުންނަ ދިގު ގޮނޑިއެއްގަ އޮށޯވެ ނިދާލަން، އެއީ ހިތްހަމަޖެހުމަކަށް ވާނެތޯ؟ ހަމަ ޔަގީނުން ވެސް ނުވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑު މިގާ ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ދިރިއުޅެން ލިބިފަ ތަންތަންކޮޅުގެ ކުޑަކަމާ، އެކަމުގަ ހުރި ދަތިތަކާ، ދެ ކޮޓަރި ލިބިއްޖެ އަޅުގަނޑު އެއް ކޮޓަރި އަތާ އަނގަޔާ ދިމާ ކުރުމަށްޓަކާ ކުއްޔަށް ދޭން ޖެހުމާ، މިކަހަލަ ތަފާތު މައްސަލަތައް އެބަ ހުރިކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ނަމަވެސް، މީ އަޅުގަނޑުމެން ފުރަތަމަ ފާހަގަކުރި ފުރަތަމަ ކަމަކީ، މާހައުލު ރަނގަޅު ގޮތެއްގަ ގެންގުޅެވޭތޯ ބެލުން. ދެވަނަ ޕޮއިންޓަކީ، ކާބޯތަކެތީ އަގުތައް އަތްފޯރާ ފަށަށް ގެނެސް ދިނުމާއެކު، ދިރިއުޅުމުގެ ހާލަތަށް ބަލާ، އިސް ރަށްވެހިންނަށް ކޮންމެހެން ބޭނުންވާ ކާނާ ލިބޭނެ ގޮތެއް ހަމަޖެއްސުން. ރިހާކުރުކޮޅަކާ ބަތްތައްޓަކާ ގެންގޮސް ތަނަށް ޖަހާފަ، ގަރުދިޔަ ފޮދަކާ ބަތްތައްޓަށް ރޮށިކޮޅަކާ ގެންގޮސް ޖަހާފަ ކާށޭ ބުނުން އެއީ އޭނަޔަކަށް އުފުލާގަނެވޭނެ ކަމެއް ނޫން. އޭނަ ކުރި މަސައްކަތް، އެތައް ޒަމާނެއް ވަންދެން ކުރި މަސައްކަތުން ލިބުނު ނަތީޖާއަކީ މިދެންނެވި ކުޑަ ބަތްކޮޅާ ނުވަތަ މިދެންނެވި ރޮށިކޮޅާ ކާލުން ކަމުގަ ވެއްޖެ ކަމަކު ނުދާނެ. އެހެންމަ އެބަ ޖެހޭ އަޅުގަނޑު އެމީހުންނަށް މައުލޫމާތު ދޭން، އަދި އެހެން ނޫނީ އެމީހުން ގެންގުޅޭ މީހުންނަށް މައުލޫމާތު ދޭން، ނޫނީ އެހެން ކޮންމެ ސިސްޓަމެއް ރާވައިގެން އަޅުގަނޑުމެންގެ މި އުފާވެރިކަމަށް މަގު ހޯދުމަށްޓަކާ އެބަ ގޮތެއް ހަމަޖައްސަން ޖެހޭ. އެހެންމަ އަޅުގަނޑު ވަކި ފަރާތަކަށް އިނގިލި ދިއްކެން ކުދިކޮށްފައި ނުދަންނަވާނަން، ބައިވަރު މީހުންގެ އެހީތެރިކަން ބޭނުންވޭ. ތިންވަނަ ޕޮއިންޓަކީ، ރަނގަޅު ފެންވަރެއްގެ ބޭސްފަރުވާޔާ ސިއްހީ އެހީތެރިކަން އެމީހަކު ދިރިއުޅޭ މާހައުލަކުން ލިބިގަނެވޭނެ ގޮތަކަށް އެކަން އިންތިޒާމް ކުރެވިފަ ހުންނަންވާނެ. މިހާރު މިވާގޮތަކީ، ރަށުގަ ޑޮކްޓަރެއް ހުންނަ ދުވަހާ ނުހުންނަ ދުވަހާ ދަނީ. މި ދިގު މުއްދަތަކަށް ކާންވާ ބޭސް މެދުކެނޑިގެން އެތައް ދުވަހެއް ދާގޮތް ދިމާވަނީ. ޑަޔަލައިސިސް ކަހަލަ މުހިއްމު ކަންތައްތައް ކުރެވޭނެ ގޮތެއް ހޯދަން ވެއްޖެޔާ ދުރު ތަންތަނަށް ދަތުރުކޮށްގެން ދާންޖެހެނީ. އެހެންވީމަ މިނޫން ކޮންމެސް އުސޫލެއް އެ ރަށްވެހިންނަށް ހޯދާ ދެވިއްޖެއްޔާ، އެމީހުންގެ އުފާވެރިކަން ހަމަ ޔަގީނުން ވެސް މިހާރަށްވުރެ ރަނގަޅުވެ ކުރިއަށް އަރާދާނެ. އަޅުގަނޑު މި ހަމަ އަވަސް އަވަހަށް މި ގެންދަނީ އިނގޭތޯ. އެއްޗެއް ހީފުޅު ނުކުރައްވާ، ތަފްސީލް ދޭން ވެއްޖެއްޔާ ވަރަށް ދިގުކޮށް ވެސް ތަފްސީލް އަޅުގަނޑަށް ދެވިދާނެ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމު ބަލިތަކަށްވުރެ ދުވަސްވީ ބަލިތައް މި ގިނަވަނީ، ދިގުލާ ބޭސް ކާން ޖެހޭ ކަންތައްތައް މި ކުރިމަތިވަނީ. އެހެންމަ ދުރާލާ އަޅުގަނޑު ރައްކާތެރިވަން ހުރި ކަންތައްތަކާ ތެރޭގަ ވިސްނާވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. ހަތަރުވަނަ ޕޮއިންޓަކީ، އަޅުގަނޑު 10 ޕޮއިންޓަށް އިނގޭތޯ މި ޕްރެޒެންޓޭޝަން ހެދީ. އެހެންމަ އެއްޗެއް ހީފުޅު ނުކުރައްވާތި. އާއިލާ ތެރޭގަ އެމީހަކު ބާކީކޮށް ނުލާ، ކުރެވޭ އެކި އެކި މުއާމަލާތާ ދެކެވޭ ވާހަކަތަކުގަ ވީވަރަކުން އެމީހަކު ބައިވެރިކުރުން. އޭނާގެ އަމިއްލަ ގެ ވިއްކާލަން، އޭނާގެ އަމިއްލަ މުދާ އެހެން މީހަކަށް ދޭން ވާހަކަ ދައްކާއިރު އެ އަޑު އިވޭ ތަނުގަ އޭނަ ބައިންދާގެން އެ ވާހަކަ ދައްކާ، އޭނަ ކުރަން އެންމެ އެއްޗެއް އަހާލާ، އެންމެ ފަހު ވަގުތު ސޮއިކޮށްލަން އޭނާ އަތަށް ކަރުދާސްގަނޑު ދިއްކޮށްލާ ހިސާބަށް ގޮސްގެނެއް ނުވާނެ. އެހެންމަ ދެކެވޭ ވާހަކަތަކުގަ، ކުރެވޭ ކަންތައްތަކުގަ އޭނަ ވީވަރަކުން ބައިވެރި ކޮށްދިނިއްޔާ އޭނަ އުފާވެރިކަން ލިބޭނީ. އަދި އެ ވާނުވާ އޭނަ އެނގޭ ގޮތްވީމަ އޭނަ އުފާވެރިވާނީ. ނަމްބަރު 5، ދާންމަތިވެގެން ޚިދްމަތް ދެވޭ މީހުންނަށް އާއިލާގެ ބެލުމުގެ ދަށުން އެ ޚިދްމަތް ދެވޭނެ ގޮތަކަށް ވުން. ދަންނަވަންތޯ މިއަދު ހާލަތު ރާއްޖޭގެ އަޅުގަނޑަކީ ވަރަށް ގިނަ ރާއްޖެ ދަތުރު ކުރާ މީހެއް. މަންމަ ބަލަން ބޭރުން ފިރިހެނަކު ގެނެސް، ބައްޕަ ބަލަން ބޭރުން އަންހެނަކު ގެނެސް، ކޮންފަދަ ހިތްދަތި ކަމެއް އޭނަ އިހްސާސް ކުރާނެތޯ؟ ހެނދުނު ޖަހާ ނެޕީ ނައްޓާލަން އަނެއް ދުވަހުގެ ހެނދުނު ނަމާދަކަށް ނުވަތަ އެނޫންވެސް ޒިކުރެއް ކިޔާލެވޭކަށް ނެތް. އޭނާގެ ހާލަތު ހުންނާނީ ގޮތް ހިތްޕުޅަށް ގެންނަވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތު މީހަކު މި ގެންނަނީ ގާތްގަނޑަކަށް 13,000 ރުފިޔާ ޚަރަދު ކުރެވިގެން. އެއީ އަޅުގަނޑުމެން ވަޒީފާއަށް ދާން 13,000 ރުފިޔާ، މީނާ ދޭން ހަމަ ވަޒީފާ ނިންމާލާފަ އައިސް 13,000 ރުފިޔާ މީނާ ދޭންތޯ އަޅުގަނޑުމެން 13,000 ރުފިޔާ ހޯދަނީ. އެއީ އަޅުގަނޑުމެންގެ ހާލަތު ހުރިވަރަކީ. އެކަމަކު ތަން ވަގުތު ނެތިގެން މަސައްކަތެއް ހޯދަން ވެގެން ދަނީ ލިބޭ ލާރިކޮޅު އެއްކަލަ ބޭރު މީހާ ދޭން ވަނީ. އެހެންވީމަ މިނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ ހާލަތު ބަދަލު ވެގެން އަޅުގަނޑުމެންނަށް އުފާވެރިކަން އިހްސާސް ކުރެވޭނެ. ނަމްބަރު 6، ގަނާކުރުން ފަދަ ނުރަނގަޅު އާދަތައް މުޖްތަމަޢުގަ ހުއްޓުވާ، އިސްރަށްވެހިންނަށް އިޙްތިރާމް ކުރުމުގެ ސަގާފަތެއް މުޖްތަމަޢުގަ ގާއިމު ކުރަންޖެހޭ. ގަނާކުރުމުގެ ވާހަކައަކީ އިއްޔެއަކު މިއަދަކު އަޅުގަނޑު ދައްކަން ފެށި ވާހަކައެއް ނޫން. އެ ވާހަކަ ދިގުލާގެން ގޮސް ދިގު ރޯދަ މަހަކަށްވުރެ ވެސް ދިގުވެއްޖެ. އެކަމަކު އެއިން ލިބޭ ނަތީޖާ ހަމަ ވަރަށް ކުޑައޭ. ނުވަތަ ސުމެކޭ އަޅުގަނޑު ނުދަންނަވާނެ. އެއްގޮތް ސުމެކޭ ދަންނަވަނީ އެކަމަކު ދައުލަތުންނާ މީހުން ކުރާ މަސައްކަތުގެ ހެޔޮ ނަތީޖާ މަޑުމަޑުން ފެނޭ. އެކަމަކު ނަތީޖާ ފެންނަލެއް ވަރަށް، ވަރަށް، ވަރަށް ކުޑަ. އެހެންމަ އެކަމާ ތެރޭގަ ވެސް ހުރިހާ ދާއިރާއަކުން، ވެރިކަމުގެ ދާއިރާ، އަދި ރައްޔިތުންގެ ދާއިރާ، އިޖުތިމާޢީ ޖަމްޢިއްޔާތަކުން އެހެން ހުރިހާ ފަރާތުން ޚިޔާލުކޮށް އެކަމަށް އެބަ މަގުފަހިކުރަން ޖެހޭ. ހަތެއް. ހިނގާ ބިގާވެ އުޅުމުގެ މަގުމަތީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުން. ދެން ތިޔަބޭފުޅުން އަޅުގަނޑު މާލެ ސިފަކޮށްދޭކަށް އަޅުގަނޑު ކޮންމެހެނެއް ނޫން. މަގުމަތީގެ ޓްރެފިކް ބޮޑުކަމާ އޮތް މި ހިނގަން އޮތް މަގު ކުޑަ ހަނިކަމާ އެތަނުން ޓިކް ޓޮކް ކިޔާފަ ގާތަކުން އިވޭ އަޑާ އުފުލިފާ ހުރި ގާތަކުގަ ފެއްސި ފައި ހަލާކުވުމުގެ ކަންތަކާ މި ކަންތައްތައް ހުރީ ހީނުކުރާ ހައްދަކުން. ރާއްޖެތެރޭގެ ބިން މަގުތައް ނުލާހިކު ފަސްމަޑު. ހިނގާފަ އެތަނުން އަނެއްތަނަށް ފަސޭހައިން ދެވޭ ވަރެއް ނުވޭ. ވާރޭ ވެއްޖިއްޔާ ޗަކަސް ހެދިގެން ދެން އޮންނާނީ ދެފައިގަ ޗަކަސް ހޭކިފަ. އެހެންވީމަ މި ހާލެއްގަ އަދި ނުވެ މިއަށްވުރެ ރަނގަޅު ގޮތްތަކަކަށް އަޅުގަނޑު އެބަ ވައްޓަން ކުރަން ޖެހޭ. ނަންބަރު 8. އިސްރަށްވެހިން އެއްތަނަކުން ބައްދަލުވެލާ ވާހަކަ ދައްކާލާ މުނިފޫހިފިލުމަށްޓަކާ ކޮންމެ ރަށެއްގަވެސް އިމާރާތެއް ނުވަތަ ވަކިވަކި ބިނާތަކެއް ތައްޔާރުކޮށްދީ އެފަދަ ހަރަކާތްތައް ހިންގާނެ ފަދަ ގޮތަކަށް މަގުފަހިކޮށްދިނުން. މާލޭގަ އެބަހުރި އިސްރަށްވެހިންގެ ތަނެއް. އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ރަނގަޅު ކަންތައްތަކެއް ހިނގާހެން ކޮންމެސް އަދި އަޅުގަނޑަކަށް އެތަނަށް ޒިޔާރަތްކޮށްލުމުގެ ފުރުސަތެއް ނުލިބޭ. އެހެންނަމަވެސް އެ އަޅުގަނޑު ހިތަށް އަރަނީ އޭނަ 50 ރުފިޔާ ދީގެން ދަތުރުކޮށްގެން އެތަނަށް ދެވޭވަރު ވާނެބާވައޭ. ޓެކްސީއަށް މިކޮޅަށް ދާން 25، އެކޮޅަށް ދާން 25. ކޮންމެ ދުވަހަކު އެ 50 ރުފިޔާ އޭނަ ޚަރަދު ކުރެވޭނެތޯ؟ އެއީ އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ. އެހެންވީމަ އެތަން މިތަނުގަ ކުދިކުދި ތަންތަން ހެދި، އެމީހުންނަށް އެތަނުގަ ބައިވެރިވެވޭނެ ގޮތެއް ވުން އެއީ ބޭނުން ކަމަކީ. އެހެންވީމަ ބޮޑު ތަނެއް ހުރުން ނެތެކޭ ނޫން. އެހެންނަމަވެސް އެ ކައިރި ހިސާބުތަކުގަ ދުރުދުރުގަ ކުދިކުދި ތަންތަން ކޮޅުކޮޅު ހުރެއްޖިއްޔާ، އޭނަ ގެ ކައިރި މީހުން ނިކުމެލާ އެތާ ވާހަކަ ދައްކާލާ، އެމީހުން ޚިޔާލު ބަދަލުކޮށްލާ، އެ އަންނަ މާޔޫސްކަން ފިލުވާލުމަށްޓަކާ ވަރަށް ފަސޭހަ ކަމަކަށް ވެގެން ދާނެ. އެހެންވީމަ އެ ވާހަކަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ނަންބަރު 9. ހިނގާ ބިގާވެ ނޫޅެވޭ މީހުންނަށް ވެސް ބޭރަށް ނިކުމެލާ އުޅުމުގެ އިންތިޒާމް ރާވާދެވެން ޖެހޭނެ. ރައްޓެހިންނާ އެމީހުން ވެސް ބައްދަލުކޮށްލެވެން ޖެހޭނެ. ހަމަ ގޭގަ އޭނަ ބާންދާފަ، ހަމަ ބޮނދެން އިންނަހެން ބާންދާފަ އޭނަކަށް އެކަމެއް ނުވާ. އެ އުފާވެރިކަމެއް އޭނައަކަށް ނުގެނެވޭނެ. އަދި ގެންނާށޭ ބުންޏަސް އެކަމެއް ނުވާނެ. ގިނަ ފަހަރު މި ވާގޮތަކީ ދަރިފުޅަށް ވެސް ވަގުތެއް ނުވޭ، ކޮއްކޮމެންނަކަށް ވެސް ނުވޭ، ދައްތަމެންނަކަށް ވެސް ނުވޭ. ވާހަކަ ދައްކާލަން އޭނަ އިންނާނީ އެއް ކަނެއްގަ، އޭނައަކަށް ވާހަކަ ދައްކާލާނެ މީހަކު ނުވާނެ. އެކަނި މާ އެކަނި އޭނާގެ ވަގުތުކޮޅު ހޭދަކޮށްލަން ޖެހޭ. އެހެންވީމަ މިކަމަށް ވެސް އަޅުގަނޑު ހީކުރަން ކަމާ ބެހޭ ދާއިރާތަކުން އިސްކަމެއް ދެއްވާނެ ކަމަށް. ދެން އޮތީ އަޅުގަނޑުގެ އެންމެ ފަހު، އެކަމަކު އެންމެ ފަހުގެ ވާހަކަ، އެކަމަކު އެންމެ ފަހެއް ނޫން އިނގޭތޯ، އެންމެ ފަހުގެ ވާހަކަ. Not least, but last. ޚިދުމަތުން ވަކިވެ، އިސްރަށްވެހިންގެ ގިންތީގެ ތެރޭ ހިމެނިގެންދާ، ނުވަތަ ގިންތިއަށް ވަދެގެން އަންނަ ތަޖުރިބާކާރު ޚިދުމަތްތެރީންނަށް މާޔޫސްކަމެއް ނުލިބޭނެހެން އެމީހުންގެ ތަޖުރިބާ އެހެން ފަރާތްތަކަށް ހިއްސާކުރެވޭނެ ކަންކަން ރާވާދޭން ކޮންމެހެން ވެސް ބޭނުންވޭ. އެމީހުން ނުލާހިކު ހެނދު ވަޒީފާއިން އެމީހުން ދޫކޮށްލީމަ، ގެޔަށް އައިސް އެބަ 8 ޖަހަންވާއިރަށް ޓައި އަޅާ ތައްޔާރުވޭ. އެކަމަކު ދެން އަނެއްކާވެސް ޓައި ބާލާ އިށީންނާނެ. އެހެންވީމަ އެމީހުންނަށް އަޅުގަނޑުމެންނަށް ދެވި ބޭރު މީހުން އެބަ ގެނެވޭ. އެމީހުންނަށް ދެވޭ ކުދިކުދި ވަޒީފާތަކުން އަޅުގަނޑުމެންނަށް ވެސް އެމީހުންނަށް ފުރުސަތެއް ހޯދާ ދެވިދާނެ. ޕޮކެޓް މަނީއެއް ދެވިދާނެ. ކުޑަ ޝޯޓް ޕީރިއަޑެއްގަ މަސައްކަތް ކުރަން ފުރުސަތު ހުޅުވާލެވިދާނެ. އޭނަ ބޭނުންތޯ ނޫންތޯ އަހާލާ އެކަންތައްތައް އޭނަޔަށް ހަމަޖައްސާލަ ދެވިދާނެ. އެހެންވީމަ އަޅުގަނޑު ހީކުރަން އަޅުގަނޑު މި ކަނޑައަޅާ ދަންނަވާދިން 10 ޕޮއިންޓު އެއީ އިސްރަށްވެހިންގެ ހެޕިނަސް ނުވަތަ އުފާވެރިކަމަށް މުހިއްމު 10 ޕޮއިންޓު ކަމުގަ އިނގޭތޯ؟ އާދެ، އިސްރަށްވެހިންގެ ޝުޢޫރުތައް ހިއްސާ ކޮށްލަ ދެއްވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު މުޙައްމަދު އިސްމާޢީލް ފުޅަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މިއަދުގެ ދަރިންނަކީ މާދަމާގެ މުސްތަޤްބަލް. މިއަދު ކިޔަވައިގެން ނުކުންނަ ދަރިވަރުންނަކީ މާދަމާ ޒިންމާދާރު މަގާމްތައް އަދާކޮށް، ގައުމުގެ ހުންގާނާ ހަވާލުވާން ތިބި ފަރާތްތައް. ވީއިރު ތައުލީމީ ހަޔާތަކީ މިއިން ކޮންމެ ދަރިވަރަކަށްވެސް ވަރަށް ޚާއްޞަ ދުވަސްވަރެއް. މިހާ ހިސާބުން ދަރިވަރުންނަށް އުފާވެރިކަން މުހިއްމުވާ ސަބަބުތައް އެކުދިންގެ ދުލުން އަޑުއަހާލުން ކީއްވާނެތޯ؟ What makes you happy? Laughing with my friends. My life, there are a lot of things. My family, my friends, yeah, the feeling of success here and there. ޝުވާއު، ޝުވާއު ޔާމިން ސުވާލެއް ކޮށްލަންތޯ؟ ޝުވާއުގެ ނަޒަރުން އުފާވެރިކަމަކީ ކޮބާ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އުފާވެރިކަމަކީ އިސްލާމީ ވެއްޓެއްގަ ކިޔެވުމުގެ ފުރުސަތު ލިބުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އުފާވެރިކަމަކީ އިސްލާމީ ވެއްޓެއްގަ ކިޔެވުމުގެ ފުރުސަތު ލިބުން. ހަލަފް ދެކޭ ގޮތުގަ އުފާވެރިކަމަކީ ކޮބާ؟ ސްކޫލްގެ ހުސްވަގުތުތަކުގަ ކުޅެލާ މަޖާކޮށްލަން ފުޓްބޯޅަ ދަނޑެއް އޮވެއްޖެޔާ ހަލަފް ވަރަށް އުފާވާނެ. ދެން ޝައުން އުފާވާނީ ކޮންކަމެއް ވެއްޖެޔާ؟ ކުރިން އަޅުގަނޑުމެން ކްލާސްރޫމްތަކުގަ އޭސީއެއް ނުހުރޭ. އެކަމު މިހާރު އޭސީ ހަރުކުރުމުން ވަރަށް ހިތްހަމަޖެހޭ. އުފާވެރިކަން. އުފާވެރިކަން. ތިކުދިންނަށް އެނގޭތަ އުފާވެރިކަމަކީ މިންކުރެވޭ އެއްޗެއްކަން؟ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ އުފާވެރިކަން މިންކުރުމަށް ބޭނުންކޮށް އުޅެނީ ހެޕިނެސް އިންޑެކްސް ކިޔާ މިންގަނޑެއް. 2024 ވަނަ އަހަރުގެ މާޗް މަހު ތެރޭ ނެރެވުނު ވޯލްޑް ހެޕިނެސް ރިޕޯޓްގަ ވާގޮތުން، 10އަކުން 5.2 ޕޮއިންޓާއެކީ ދިވެހިރާއްޖެ އޮތީ ދުނިޔޭގެ 87 ވަނައިގަ. ޝައްކެއްވެސް ނެތް. ގައުމެއްގެ އުފާވެރިކަން ފުރިހަމައަށް މިންކުރުމަށް ގައުމެއްގަވާ އެކިއެކި ފެންވަރުގެ ފަރުދުންގެ އުފާވެރިކަން ބަލާގަންނަން އެބަޖެހޭ. ރާއްޖެއަށް ބަލާއިރު، ދިވެހި މުޖްތަމަޢުގަ މީގެން އެންމެ މުހިއްމު އެއްބަޔަކީ ކިޔަވާ ކުދިން. އެގޮތުން ދަރިވަރުންގެ ނަޒަރިއްޔާތުން އުފާވެރިކަމަކީ ކޮބައިބާ؟ ދަރިވަރުންގެ އުފާވެރިކަން އިތުރުކުރުމަށްޓަކާ ކުރެވޭނީ ކޮންކޮން ކަންތައްތަކެއްބާ؟ މި ދެ ސުވާލުގެ ޖަވާބު މި ވީޑިއޯ ކްލިޕުން ފެނިގެންދާނެ. What makes you happy? Laughing with my friends. My life, there are a lot of things. My family, my friends. Yeah, the feeling of success here and there. And that's through my hard work, so, yeah. Maybe some food. What do you mean? My friends? ކިޔެވުމާ އެއްވަރަށް ކުޅިވަރު ހަރަކާތްތަކުގަ ވެސް ބައިވެރިވެވޭތީ. ބޮޑަށް އުފާވަނީ ފުޓުބޯޅަ ކުޅެން ލިބޭތީ ދޯ. އެއީ އަނެއް ފުޓުބޯޅަ ކުޅެން ދިޔައިމަ I can take my minds off things and ރައްޓެހިންނާއެކީ ވަރަށް މަޖާކޮށްފަ ކުރަން ބޭނުންވާ ކަންތައް ކުރެވޭ. Oh, I guess, like, the specific subjects are, like, satisfying to learn. You know, like how the teachers explain it, and then it's just interesting in general. You know, and basically, school extra activities also makes me happy. މި ރައްޓެހިންނާއެކު ވަގުތު ހޭދަކޮށްލަން ލިބުން. Reading, spending time with the people I love, and that feeling when I worked really hard for something and it goes well and all of my effort paid off. Playing with my friends. ސްކޫލް މާހައުލުން އުފާވެރިކަން އިތުރުކުރުމަށް ކޮންކޮން ކަންތައްތަކެއް އިތުރަށް ފުރިހަމަވާންޖެހޭނެ؟ އިތުރު ކްލަބް އެކްޓިވިޓީސް ބާއްވަންޏާމު އަޅުގަނޑު ވަރަށް އުފާވާނެ. ހަމަ ބޮޑަށްވެސް ލަވް. އަނެއް ފްރޮމް ޓީޗާސް އިނގޭ އަސްލު. އޭރުން ދޯ ރަނގަޅަށް ކިޔެވޭނެ. އޭރުން ދޯ ރަނގަޅަށް މާކްސް ހޯދޭނެ. އޭރުން ދޯ މީހާ މައްޗަށް ދާނެ. ލަވް ހަމަ. LOVE. ލަވް. Stable relationships, as friends, I mean, and support from other people. I think we should involve more technology in study. Teachers nowadays use only presentations to teach, but they should also include our students learning more about technology, because the world keeps on developing, so we should become more familiar with them even in school. You see, I've noticed that in my life, ކުޑަކޮށް އަނެއް މިހާރު ކުޅިވަރުތަކާ އެކްސްޓްރާ ކަރިކިއުލާސްއާ ހުރިހާ އެއްޗެއްގަ އުޅޭއިރު ފާހަގަވާ ކަމަކީ، ހުރިހާ ކަމެއްވެސް ބައެއް ފަހަރު އާދެ އެއްކޮށް ކްލޭޝް އެބަވޭ. ހަމަ ރަނގަޅު ޝެޑިއުލްއަކާ އެކީ ކްލޭޝް ނުވާ ގޮތަށް ކުރިއަށް ގެންދެވުމަކީ ހަމަ it would be very nice. Sleep. ސްކޫލްގެ ހިންގުމުގަ ދަރިވަރުންގެ ހިއްސާ އިތުރުކުރުން. Extra subjects like marine biology should be added for us to choose, not just TT and COM. I feel like that would be better. Obviously, I'm a lot about success. I want to see some more successes in my life. I'm working to that to make me feel happier. ހަމައެކަނި އޭތި. ކުޅިވަރުތަކާ އެއްވަރަށް އަދަބީ ކަންކަމަށްދޭ ސަމާލުކަން އިތުރުކުރުން ހަމަ. They should definitely add more things to career, like, for example, camps, so I can get closer with some of my friends in career. ދަރިވަރުންގެ ނަޒަރިއްޔާތުގަ އުފާވެރިކަމަކީ ކޮބާކަން ދެނެގަނެ، އެކުދިންނަށް ކިޔެވުމުގެ މާހައުލުގަ ވެސް ނަފްސާނީ ގޮތުން ވެސް ހިތްހަމަޖެހުން ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކިޔަވާ ކުދިންނަކީ އަޅުގަނޑުމެންގެ މުސްތަގްބަލް ކަމަށްވާއިރު، އެކުދިންގެ ހިތްހަމަޖެހުމަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމަކީ ވެސް އުފާވެރި މުސްތަގްބަލަކަށް ކުރެވޭ މަސައްކަތެއްކަން ޔަގީން. މިއީ އަޅުގަނޑުމެންގެ ޝުޢޫރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ހުރިހާ ދަރިވަރުން. އާއިލާއެއް ބިނާކޮށް ދުޅަހެޔޮ މުޖްތަމަޢަކަށް އަންހެނުންނަކީވެސް ނުހަނު މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. އަންހެނުންނަށް ކުރިމަތިވާ ތަފާތު ގޮންޖެހުންތަކާ ހުރަސްތައް އަދި އެކަންކަމުން އަރައިގަތުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ވާހަކަޔަކީ ހެޕިނެސް އިންޑެކްސްއެއް އެކުލަވާލާއިރު ދައްކަންޖެހޭ ވާހަކަތަކެއް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު އިޝާ. އަޅުގަނޑުމެން މީ ކަނބަލުންގެ ޓީމް. އަޅުގަނޑުމެންގެ ޓީމުން މި ބަލަނީ ކަނބަލުން އުފާވެރިކަން މާނަކުރާ ގޮތް. އުފާވެރިކަން ބިނާވަނީ ފަރުދުންގެ މައްޗަށް. ކަނބަލެއްގެ ހައިސިއްޔަތުން އުފާވެރިކަން ބިނާވަނީ އަނެކުންގެ މައްޗަށް. އަޅުގަނޑުމެންނަކީ ޠަބީޢީ ގޮތުން ވެސް ދޭ ބަޔަކަށް ވާތީވެ. Women are givers by nature. މައެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ އުފާވެރިކަން ބިނާވަނީ ދަރިންގެ މައްޗަށް. ދައްތައެއްގެ ހައިސިއްޔަތުން އާއިލާޔަށް. އަދި މަސައްކަތްތެރި ކަނބަލެއްގެ ހައިސިއްޔަތުން ވަޒީފާގެ މާހައުލާ ކުރާ މަސައްކަތުގެ އަގު ވަޒަން ކުރުމުގެ މައްޗަށް. އުފަލުގަ ހުރުމަށް އަންހެނުންނަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާންޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ޓީމުން އުފާވެރިކަން މާނަކުރާ ގޮތް ނުވަތަ ހެޕިނަސް އިންޑެކްސް ކަނބަލުން މާނަކުރާ ގޮތް ބަލާލަމާތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މަރިޔަމް ރިޒްމާ. އުފަލުގަ ހުރުމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ނަފްސާނީ ދުޅަހެޔޮކަން ވަރަށް ވެސް މުހިއްމު. އަނެކާގެ މޫނުމަތިން އެ ފެންނަ ހިނިތުންވުން ރަމްޒުކޮށްދެނީ ހަގީގީ އުފާވެރިކަމަށް ނުވެވެސް ހިނގައިދާނެ، އެހެންނޫންތޯ؟ އެ ހިނިތުންވުމަކީ އޭނާގެ ހިތާމަތައް ވަންހަނާ ކުރަން ބޭނުންކުރާ ފަރުދާއަކަށް ވެސް ވެދާނެ، އެހެންނޫންތޯ؟ ނަފްސާނީ ބައްޔަށް ކިތަންމެ ވަރަކަށް ވެސް ބޭސް ކެވިދާނެ އިނގޭތޯ؟ އެހެންނަމަވެސް އެއީކީ ވަގުތީ ހިތްހަމަޖެހުމެއް ވެސް ނޫން. އެއީކީ އަޅުގަނޑު މިދެންނެވީ މި ދާއިމީ ހައްލެއް ނޫން އިނގޭތޯ؟ ދާއިމީ ހިތްހަމަޖެހުމެއް ވެސް ނޫނޭ، އެއީ ވަގުތީ އުފަލެއް އެ ލިބެނީ. ނަފްސާނީ ބައްޔެއް ތަހައްމަލް ކުރަމުންދާ މީހަކަށް އުފަލުގަ ހުންނަން ހަގީގަތުގަ ބޭނުންވަނީ އެއްކަލަ ކުޑަކުޑަ ބޭސް ގުޅައެއް ނޫނޭ އިނގޭތޯ؟ އަޅުގަނޑުމެން ބޭނުންވަނީ ލޯބި، ލޯތްބާ، ކުލުނާ، އަޅާލުމާ، އޯގާތެރިކަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މަރިޔަމް ސުމާ. އަޅުން މި ބަލާލަނީ މުޖުތަމަޢުގެ ރައްކާތެރިކަމާ އެހީތެރިކަން. ރައްކާތެރި މާހައުލަކީ އަންހެނުންގެ ސަލާމަތްތެރިކަމާ އުފާވެރިކަމަށް ވަރަށް މުހިއްމު ކަމެއް. މިގޮތުން އަޅުމެން މަގުމަތީގަ ހިނގާލާފަ ދާއިރުގަވެސް އަޅުމެން ބޭނުންވޭ އެ ރައްކާތެރިކަން އޮތްކަން ޔަގީންވާން އަޅުގަނޑުމެންނަށް. އަޅުމެން ބީޗެއްގަ ފޮތެއް ކިޔާލަން އިންނަން މިސާލަކަށް ބުނަންޏާމު ސެލްފް ޓައިމް ކޮޅެއް ބޭނުންވިޔަސް އަޅުމެން ބޭނުންވޭ ރައްކާތެރިކަމާ ޔަގީންކަން އޮތްކަން އަޅުމެންނަށް ޔަގީންވާން. އަޅުމެން ކަނބަލުންނަށް އަދި ގޭތެރެއާ ވަޒީފާގެ މާހައުލުގަ ވެސް އެ ޔަގީންކަން އޮންނަ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ބޭނުންވާ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށް އެއީ އަޅުމެންނަށް ފަސްނުޖެހި ކުރިއަށް ދިއުމަށް ލިބޭނެ އިތުރު ހިތްވަރެއް. އެގޮތުން އަޅުމެން ކަނބަލުންނަކީ ދިރިއުޅުމުގެ ކަންކަން ވަރަށް ބޮޑަށް ތަރުތީބު ކޮށްލައިގެން، ވަރަށް ބެލެންސް ކޮށްލައިގެން މަސައްކަތް ކުރާ ބަޔަކަށް ވާތީވެ، އަޅުމެންނަށް މުޖުތަމަޢުގެ އިޙްތިރާމާއި ލޯތްބާ ގަދަރު ވަރަށް ބޮޑަށް ބޭނުންވެ އެކަންކަން ބަލައިގަނެ، އެ ލޯބި ލިބެންޏާމު އެއީ އަޅުމެން ވަރަށް އުފާވާނެ ކަމެއް. ޝުކުރިއްޔާ. އަޅުގަނޑު ރުގީ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ އާއިލާގެ ލޯބި ލިބެން. ބޭރުތެރެން ވިޔަސް، ގޭތެރެން ވިޔަސް، އަބަދުވެސް ލޯބި ލިބެން. މާދަމާ މީ ރިޓަޔާ ވާ ދުވަސް. އަޅުގަނޑު ވަރަށް ދެރަވެ ހުންނަނީ. އަބަދުވެސް ބޭނުންވަނީ އާއިލާގެ ލޯތްބާ، އޯގާތެރިކަމާ، އެއްބާރުލުން. އެންމެ ބޭނުންވަނީ އާއިލާގެ ލޯބި. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ޝައު. މި ހުރިހާ ކަމެއް ހާސިލުވެގެން މިދަނީ މާލީ ފުދުންތެރިކަމާވެސް އެކުގަ. މާލީ ގޮތުން އެހެން މީހުންނަށް ބަރޯސާ ނުވެ، ހަރަދުތައް އަމިއްލައަށް މެނޭޖު ކުރެވުމަކީ ލިބިގެންދާނޭ ނުހަނު ބޮޑު އުފާވެރިކަމެއް. އަމިއްލައަށް ކަންކަން ނިންމުމުގެ މިނިވަންކަމާއި އިހްތިޔާރު އެހިނދު އަމިއްލަ މީހާޔަށް ލިބިގެންދާނެ. މާލީ ފުދުންތެރިކަމުގެ ސަބަބުން މިނިވަންކަމާ، އަމިއްލަވަންތަކަމާ، އަމިއްލަ ނަފްސުގެ އިތުބާރާ ޔަގީންކަން އިތުރުވެގެން ވެސް ދާނެ. އަދި އާއިލާއަށްވެސް އިތުރަށް އަޅާލެވި، ތިމާގެ ކުރިއެރުމާ، ދިރިއުޅުމާ، ތިމާގެ ހަޔާތުގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށް ލިބޭ އިތުރު ބާރަކަށް މާލީ ފުދުންތެރިކަން ވެގެންދޭ. މިސާލަކަށް، ފިރިޔަކު ނުވަތަ ބައްޕަޔަކު ނުވަތަ ބޭބެއަކު ހަރަދު ކުރިކަމުގަ ވިޔަސް ދަތިކަމާ ނުލާ ދެކޮޅު ޖެހިގެންދާ ކަމީ ލިބޭ ހިތްހަމަޖެހުނެއް. އެހެން ނަމަވެސް، އަމިއްލަ ނަފްސަށް ހާ އުފާވެރިކަން ލިބިގެން ދާނީ، އެއްވެސް މީހަކަށް ބަރޯސާ ނުވެ، ތިމާ އަމިއްލަ އާމްދަނީން ދިރިއުޅުން އަމާން އޮމާންކަމާއެކު އާރާސްތު ކުރެވިގެން ދާނަމަ. މިއީވެސް އުފާވެރި ދިރިއުޅުމަކަށް ވާސިލުވުމަށް ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އުފާވެރި ކަނބަލުން. އުފާވެރި ނަފްސު. އުފާވެރި މުޖުތަމަޢު. އުފާވެރި ރާއްޖެ. އުފާވެރި ދިވެހިރާއްޖެ. ޝުކުރިއްޔާ ކަނބަލުން. އާދެ، ދުޅަހެޔޮ މުޖުތަމަޢަކަށް ހުރިހާ ފަންތިއެއްގެ މީހުންނަށް ވެސް ލޯތްބާ، އޯގާތެރިކަމާ، އެހީތެރިކަމާ އަޅާލުން ބޭނުންވޭ. ވަކިން ޚާއްޞަކޮށް، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަކީ ވެސް މުޖުތަމަޢުގަ މުހިއްމު ހިއްސާއެއް އަދާކުރާ، މުހިއްމު ބައިވެރިއެއްކަމުގެ އިޙްސާސް އެފަދަ ފަރާތްތަކަށް ވެސް ކުރެވެން ޖެހޭ. ގައުމީ ފެންވަރެއްގަ ހެޕިނެސް އިންޑެކްސެއް ތައްޔާރު ކުރެވޭއިރު، ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކުގެ އިޙްސާސްތަކާ ޝުޢޫރުތައް ވެސް މިފަދަ ޙަފްލާއެއްގަ ތަމްސީލްވާކަމީ މި ޙަފްލާއަށް ލިބިގެންދާ ނުހަނު ބޮޑު އުފަލަކާ ޚާއްޞަ ކަމެއްކަން ޔަގީން. މުޖުތަމަޢުގެ ތެރެއިން ހަވާސާވެފަވާ މިފަދަ ފަރާތްތައް އުފާވާނީ ކޮން ކަމެއް ކިހިނެއް ކޮށްދީގެންތޯ ސީދާ އެ ފަރާތްތަކުގެ ދުލުން މިހާ ހިސާބުން އަޑުއަހާލަމާ. މައިކެއް ނެތޯ؟ އައްސަލާމު ޢަލައިކުމް. މިފަދަ ޙަފްލާއަކުން އަޅުގަނޑުމެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އެންމެ އުފާވާނީ ކޮންކޮން ކަންތައްތަކެއްކަން، އަދި މުޖުތަމަޢުގަ އަޅުގަނޑުމެންނަށް އެންމެ އުފާ ލިބޭނީ ކޮންކޮން ކަންތައްތަކެއްކަން ހައްލުވެފަ ހުރީމަ އިނގިގެންދާނީ. އަޅުގަނޑުމެންގެ ގުރޫޕުން، އަޅުގަނޑުމެންގެ ގުރޫޕަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޚިޔާލު މި ފޯރަމްގަ ތިބޭފުޅުންނަށް ހުށަހަޅާދޭން. އަޅުގަނޑު ފާތުމަތު އިބްރާހިމް ވާހަކަ ދައްކަނީ. އަޅުގަނޑަށް އެންމެ އުފާ ލިބެނީ އެންމެންނާ ގުޅިގެން ހަމަހަމަކަމާ، މިނިވަންކަމާ އެކީގަ އަދި މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެންގެ އަޑު އަހާ މުޖުތަމަޢުގެ ކަންކަން ނިންމުމުގަ އަޅުގަނޑުމެންގެ އެއްބާރުލުން ބޭނުން ކުރާނަމަ މުޅި މުޖުތަމަޢު އަޅުގަނޑުމެންނަށް އުފާވެރިކަން ލިބިގެން ދާނެ. އައްސަލާމު ޢަލައިކުމް. ނުކުޅެދުންތެރިކަމުގެ ފަރާތްތަކަކީ އަބަދުވެސް އެހެން މީހުންގެ އެހީތެރިކަމަށް ބަރޯސާވެ ދިރިއުޅުން ބައްޓަން ކުރަންޖެހިފައިވާ ބައެއްގެ ގޮތުގައި ނުދެކެ އަޅުގަނޑުމެންނަކީވެސް އެހެން ބަޔަކަށް އުފާވެރިކަމެއް ގެނެސް ދެވޭނެ ފަދަ ބައެއް ކަމުގަ ބަލައިގަތުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭނެ އެންމެ ބޮޑު އުފާ. އެއީ ހަގީގީ އުފާވެރިކަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އިސްމާޢީލް ނާޒިފް ސައީދު. އަޅުގަނޑު މިވަގުތު އަނެއް އުފާވެރިކަން މާނަކޮށްލާނެ. މިސާލަކަށް އުފާވެރިކަން އަޅުގަނޑަށް ފެންނަ އުފާވެރިކަމަކީ މި ކޮމިއުނިޓީ ސެންޓަރުތަކުގަ ސެންސަރީ ރޫމެއް ފަދަ ވަސީލަތްތައް ހުރުން އެއީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލަކަށް ވެގެންދާނެ. އަދި ރާއްޖޭގަ އަލަށް މި އިމާރާތް ކުރެވޭ އިމާރާތްތަކުގަ މި ޔުނިވާސަލް ފާޚާނާތައް ހުރުން، ޔުނިވާސަލް ޓޮއިލެޓް ހުރުމަކީ މީ އަޅުގަނޑުމެންނަށް ދިރިއުޅުން އުފާވެރި ކުރެވޭނެ އެންމެ މުހިއްމު އެއް ކަންތައް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ނަބީހު ޢަބްދުލް ޤާދިރު. އާދެ، ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކުގެ ހުނަރާއި ޤާބިލުކަމަށް އިތުބާރު ކުރުމުން ވަރަށް އުފާވާނެ. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވޮކޭޝަނަލް ސެންޓަރުތަކުގެ ޚިދުމަތް ލިބޭ ގޮތް ހައްދަވާ ދެއްވައިފިއްޔާ ވަރަށް އުފާވާނެ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިޒްނާ. ބޭސް ލިބޭ އުސޫލުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން ބޭނުންކުރާ ހާއްސަ އާލާތްތައް، މިސާލަކަށް ހިއަރިން އެއިޑްގެ ފޯނިކްސް، ބްލައިންޑް ކުދިންގެ ކޭން، މޮޓަރައިޒް ވީލްޗެއާގެ ސްޕެއާ ޕާޓްސް އަދި މިފަދަ ތަކެތި ސަރވިސް ކުރެވޭނެ ގޮތެއް ފަސޭހައިން ލިބިގެން ދިއުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑުމެން ދިރިއުޅޭ މާހައުލަކީ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ގޮތަށް ފަރުމާ ކުރެވިފާ ހުންނަ ތަންތަން ނަމަ އަޅުގަނޑުމެން ވަރަށް އުފާވާނެ. އެގޮތުން މިސްކިތްތަކާ، ތައުލީމް ހާސިލް ކުރާ ތަންތަނާ، ގެ ނުވަތަ ފްލެޓްތަކާ، ޕާކްތަކާ، ހޮޓާ، ރެސްޓޯރެންޓް ފަދަ ތަންތަން އެފަދަ ގޮތަކަށް ފަރުމާ ކުރެވިގެން ދާ ދުވަހަކީ އަޅުގަނޑުމެން އުފާވާނެ ދުވަހެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަޖީބް. އަޅުގަނޑު ތި އެންމެ ބޭފުޅުން ހުށަހަޅާދިނީ އަޅުގަނޑު މި އުފާވެރިކަން މާނަކުރާ ދެތިން ބަހެއް. އަޅުގަނޑު މާނަކުރާ ގޮތުގަ އަޅުގަނޑުމެން މިފަދަ ގުރޫޕްތަކެއްގެ ތެރޭގަ ނޫނީ މިފަދަ ހަފްލާތަކެއްގަ ބައިވެރި ކުރުމުން އަޅުގަނޑުމެންނަށް އުފާވެރިކަން އިހުސާސް އެބަވޭ، ލިބޭވެސްމެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ މި ތަންތަނަށް އަރާ ފޭބުމަށްޓަކާ ކުޑަކުޑަ މަދު ވަގުތުތަކެއްގެ ތެރޭ ލިބިގެން، އެ ވަގުތުތަކުގެ ތެރޭގަ އެބަ ޖެހެޔޭ އިތުރު މަސައްކަތްތަކެއް ކުރަން. އެހެންވެ އަޅުގަނޑު މި ހުށަހަޅާލަނީ ގައުމީ ސިޔާސަތުތައް ބައްޓަން ކުރުމުގަ އަޅުގަނޑުމެން ބައިވެރި ކޮށްދޭށޭ. އެހެންވެ އަޅުގަނޑު މި ހުށަހަޅާލަނީ ކަންކަން ނިންމުމުގަ އަޅުގަނޑުމެންގެ ބަސް ގަބޫލު ކުރައްވާށޭ. އޭރުންނޭ ދެވަނަ ފަހަރަކަށް އެކަމެއް ކުރާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ އެކީގައި މިތިބީ އަޅުގަނޑުމެންގެ އެއްބާރުލުން ލިބިގެން ދާނީ ކޮންމެ ކަމެއްގަވެސް. އަޅުގަނޑުމެން ބައިވެރި ކޮށްދޭށޭ. މަގުމަތީގަ ހިނގާ ބިގާ އުޅޭއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ ވަރަށް ބައިވަރު ދަތިތައް. ވެހިކަލްތަކެއް ނުލިބޭ، ހަމައެކަނި އެމްޓީސީސީ ބަސްތަކުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން މި ލިބެނީ. އެހެންނަމަވެސް، ކާރުތައް އެބަހުރި. ކީއްވެބާއޭ އަޅުގަނޑުމެންނަށް އެންމެ ތަނަކަށް ނުދެވި، އެންމެ މީހަކު ވިއްސާރައިގެ ތެމިގެން މަގުމަތީގަ ދާން މި ޖެހެނީ؟ އެހީތެރިކަން ބޭނުންވާ ހާއްސަ ހާލަތުގަ ތިބި ފަރާތްތަކެއް. ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެން އެބަ ތިބީމު، މުޅި ރާއްޖޭގަ އަޅުގަނޑުމެން އެބަ ތިބީމު. އެހެންނަމަވެސް، ތެރަޕީ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އަންނަން މި ޖެހެނީ ބޮޑު ހަރަދުކޮށްފަ މާލެ. އެއާ އެކީގަ އެއަށްވުރެ ބޮޑެތި ހަރަދުތަކެއް އެބަ ކުރަން ޖެހޭ 10 ދުވަހަށް ނޫނީ 7 ދުވަހަށް އަޅުގަނޑުމެން މާލޭގަ ތިބޭ ތިބުމަށް. މި ހުރިހާ ކަމެއް ބަދަލު ކުރެވި، މިއަށްވުރެ އުފާވެރި އަމާން މާހައުލެއް ބިނާ ކުރެވޭނެ ދުވަހަކީ ނުކުޅެދުންތެރި ފަރާތްތަކާ އެފަދަ އާއިލާތައް ވަރަށް އުފާވާނެ ދުވަސްތަކެއް ކަމުގަ އުއްމީދު ކުރަން. އަޅުގަނޑުމެންނަށް މިފަދަ ފުރުސަތެއް ދިން ކަމަށްޓަކާ މި އެންމެންގެ ފަރާތުން ވަރަށް އުފަލާއެކު ތި ފަރާތްތަކަށް ޝުކުރާ މުބާރަކުބާދު އަރިސްކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. އަޅުގަނޑުމެން ތަމްސީލު މި ކުރީ ނުކުޅެދުން ފަރާތްތައް، މި ފަރާތްތަކުގެ އަޑު. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ފަރާތުން ތި ހުށަހަޅާ ދިން ހުރިހާ ޚިޔާލުތަކަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އާދެ، ގައުމެއް ގައުމެއްގެ ގޮތުގަ ކުރިއަރާ ދިއުމުގަ ޒުވާން، މަސައްކަތްތެރި އަދި ފަންނުވެރި ޖީލެއް ނުހަނު ބޭނުންތެރިވޭ. އެހެންކަމުން ގައުމުގެ ބޮޑެތި ސިޔާސަތުތަކާ ނިންމުންތައް ނިންމުމުގަ ޒުވާނުންގެ ދައުރު ޝާމިލްވުން އަދި ބައިވެރިވުން ވެސް މުހިއްމު. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން ޒުވާނުންގެ ގްރޫޕްގެ ފަރާތުން ތިބޭފުޅުންނާ މިވަގުތު މި ބައްދަލުކޮށްލީ، އަޅުމެން ރާއްޖޭގެ ޒުވާނުން އުފާވެރިވުމަށްޓަކާ ބޭނުންވާ ކަންތައްތަކީ ކޮބައިތޯ، އަޅުގަނޑުމެން އުފާވެރިކަން މާނަ ކުރަނީ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ހިއްސާކޮށްދިނުމަށްޓަކާ. އަޅުމެން ވަރަށް ގިނަ ޒުވާނުންނާ ވާހަކަ ދައްކައިފިން. އަދި އެއާއެކު އަޅުމެންގެ ޚިޔާލު ތިބޭފުޅުންނަށް މިވަގުތު މި ހުށަހަޅަދެނީ. އަޅުގަނޑަކީ ނާއިލް. އަޅުގަނޑަކީ ހަމްރާ. އަޅުގަނޑަކީ އަޔާ. އަޅުގަނޑަކީ އަޔަލީން. އަދި އަޅުގަނޑަކީ ޒީކް. އާދެ، އުފާވެރިކަމަކީ އަޅުމެން ކޮންމެ މީހަކުވެސް ބޭނުންވާ ކަމެއް، ބޭނުންވާ އެއްޗެއް. އުފާވެރިކަން އަޅުމެން ކޮންމެ މީހަކުވެސް މާނަކުރާ ގޮތާ، އަޅުމެން އެކަމަކާމެދު ދެކޭ ގޮތާ ވިސްނުން ވެސް ވަރަށް ތަފާތު. ގައުމެއްގެ އެންމެ މުހިއްމު ރައުސުލްމާލަކީ އަޅުމެން ގައުމުގެ ޒުވާނުން. އަޅުމެންނަކީ މާދަމާ ގައުމު ބައްޓަން ކުރާނެ މީހުން. އެހެންކަމަށް ވާނަމަ، އުފާވެރި ވުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކެއް ވެސް އެބަހުރި. އަޅުގަނޑުމެން އުފާވެރިކަން މާނަކުރާ ގޮތްތަކެއް ވެސް އެބަހުރި. މިކަންކަން ހޯދާ ބަލާ ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އުފާވެރިކަން ހޯދުމަށްޓަކާ ޒުވާނުންގެ ބޭނުންތަކެއް ފުދެންޖެހޭ ކަންތައްތަކެއް ވެސް އެބަހުރި. އެކަންތައްތައް އަހަރުމެން ގިންތިކޮށްލަނީ އިޖްތިމާޢީ، އިޤްތިޞާދީ، ނަފްސާނީ، ޖިސްމާނީ އަދި އަމިއްލަ ދިރިއުޅުމަށް. ޒުވާނު އުފާ މި ލަފްޒު މާނަކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް އުފާވެރިކަން އިހުސާސް ހާސިލް ކުރުމަށްޓަކާ ފުދެންޖެހޭ ކަންތައްތަކެއް ވެސް އެބަހުރި. އެކަންކަން ދެނެގަތުމަށްޓަކާ ޖުމްލަ 60 ޒުވާނެއްގެ ވާހަކަތައް އަޅުގަނޑުމެން ހޯދިން. ހިނގާ ބަލާލަމާ އެ ޒުވާނުން ބުނަނީ ކީކޭކަން. އެންމެ ފުރަތަމަ އުފާވެރިކަން މާނަކުރާ ގޮތަށް ބަލާލަމާ. 60 ޒުވާނުން ތެރެއިން 29.3% ޒުވާނުން މި ބުނަނީ އުފާވެރިކަމުގެ މާނަޔަކީ ހަމަޖެހުމާއި ހިތްހަމަޖެހުމުގެ އިހްސާސްވުމޭ. 19.5% މި ބުނަނީ ވަރަށް މުހިއްމު ވާހަކައެއް. އެއީ މާލީ ގޮތުން ތިމާ ފުދުންތެރިވުމަކީ އެ ޒުވާނުން މާނަކުރާ އުފާވެރިކަމެއް. 12.2%ގެ ޒުވާނުން އުފާވެރިކަން މާނަކުރަނީ އަމިއްލަ މިނިވަންކަމުގެ ގޮތުގަ. އެއީ ކަންކަން ނިންމުމުގެ މިނިވަންކަން، މާލީ މިނިވަންކަން، ނުވަތަ އަމިއްލަ ދިރިއުޅުން މީހަކަށް ބަރޯސާ ނުވެ ކުރިއަށް ގެންދިއުމުގެ މިނިވަންކަން ވެސް ވެދާނެ. އަދި ހަމައެއާއެކު ހާސިލްވާ ކާމިޔާބީއާ ހޯދޭ ކުރިއެރުމަކީ ވެސް އުފާވެރިކަން މާނަކުރާ ގޮތެއްކަން އެބަ ހާމަވޭ. އާދެ، ޒުވާނުންގެ ތެރެއިން ވެސް މި އަޑު އެބަ އިވޭ. އެހެންނު؟ އަޅުމެން ވެސް އަތްފޯރާ ފަށުގަ ސޯޝަލް ހައުސިން އެބަ ބޭނުންވޭ. އަތްފޯރާ ފަށުގަ މީރު ކާބޯތަކެތި އެބަ ބޭނުންވޭ. ސިއްހަތަށް ފައިދާހުރި ކާނާ ވެސް އެބަ ބޭނުންވޭ. މީވެސް ޒުވާނުން އުފާވެރިކަން މާނަކުރާ ގޮތެއް. އަދި އެންމެ މުހިއްމު އެއްކަމަކަށް ޒުވާނުންގެ އަގު ވަޒަންކުރުމާ ބަލައިގަތުމަކީ ވެސް އުފާވެރިކަން އަޅުމެން މާނަކުރާ ގޮތެއް. ދެން ހިނގާ ދެއްތޯ ބަލާލަމާ އުފާވެރިކަން އަޅުމެން ހާސިލް ކުރުމަށްޓަކާ ޒުވާނުން މުޖްތަމަޢުގަ އަދި އަޅުމެންގެ އަމިއްލަ ދިރިއުޅުމުގަ ވެސް ފުރިހަމަވެފަ ހުންނަންޖެހޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އެއްކަމަކީ، ވަޒީފާއާއި މާލީ ފުދުންތެރިކަން ގާއިމްވެފަ އޮތުން. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބިނާކުރާއިރު، އަމިއްލަ ފައިމައްޗަށް ތެދުވުމުގެ އެންމެ މުހިއްމު ބާރަކީ، ހަމަ ޔަގީނުން ވެސް ވަޒީފާ ލިބޭ އާމްދަނީ. މި ޒަމާނަކީ ފައިސާ ނެތި ދިރިހުރުމުގެ އެންމެ އަސާސީ ބޭނުންތައް ފުއްދަން ވެސް ދަތި ޒަމާނެއްކަމުން، އަމިއްލަ ދިރިއުޅުމެއް ފަށަން ބޭނުންވާ ކޮންމެ ޒުވާނަކަށް ވެސް މި ދެ ކަންތައް ވަރަށް މުހިއްމު. މީގެ އިތުރުން ކުރިއަށްދާނެ ފުރުސަތުތަކާ ތައުލީމީ ފުރުސަތުގެ ފަސޭހައިން ލިބުން ވެސް ހަމަ ހިމެނޭ. އަދި ނަފްސާނީ ސިއްހަތުގެ ދުޅަހެޔޮކަން ޒުވާނުންނަށް ކަށަވަރުވާނެ ފަދަ ސިއްހީ ހިދުމަތްތައް އަވަސް އަދި އަތްފޯރާ ފަށުގަ ލިބުން ވެސް މުހިއްމުކަން ބައެއް ޒުވާނުން ބުނޭ. އާދެ، ކުރިއަށް ބަލާލާއިރު، ތިމާ ކުރާ ކޮންމެ ކަމަކާ މެދު ފާޑު ނުކިޔާ، ނުވަތަ ނޮން ޖަޖްމެންޓަލް ސޮސައިޓީއެއް ބިނާވެ، ރައްކާތެރި މުޖްތަމައެއް ބިނާވެފަ އޮތުމަކީ ވެސް އުފާވާން ފުދެންޖެހޭ 10 ޕަސެންޓްކަން ޒުވާނުން ބުނޭ. އަދި ހަމަ އެއާއެކު ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން ހައުސިންއާ އަސާސީ ޚިދުމަތްތައް ކަށަވަރު ވެސް ވާންޖެހޭ ކަމަށް ޒުވާނުން ދެކޭ. މީގެ އިތުރުން އަމިއްލަ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާއި އިސްލާމީ، މާފްކުރައްވާ، އަމިއްލަ ދިރިއުޅުން މިނިވަންކަމާއެކު ކުރިއަށް ގެންދިޔުމަށް ފަހިވެ، ޒުވާނުންނާ ގުޅުންހުރި މުނިފޫހިފިލުވުމުގެ އެކި ހަރަކާތްތަކާ، ޕާކްތަކާ، ކާނިވާ ފަދަ ކަންކަން ވެސް އަބަދުވެސް އޮތުމަކީ އުފާވެރިކަން ޒުވާނުންނަށް ދެކޭ ކަމެއް. އަޅުމެން މި ހުށަހަޅާދިނީ އަޅުމެން ޒުވާނުން އުފާވެރިކަން މާނަކުރާ ގޮތާ، އަޅުމެންގެ މުޖްތަމަޢުގަ ޒުވާނުން އުފާވެރި ބަޔަކަށް ވުމަށްޓަކާ ފުރިހަމަވެފަ ހުންނަންޖެހޭ ކަންތައްތައް. އުއްމީދުކުރަން ތިބޭފުޅުންނަށް އަޅުމެން ޒުވާނުންގެ ޚިޔާލު، އަޅުމެންގެ ކަންކަން ތިބޭފުޅުންނަށް ހާމަވެގެން ދިޔަކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހުރިހާ ޒުވާނުން. އަޅުގަނޑުމެންނަށް ދެންމެ އިވިގެން އެދިޔަ ޝުޢޫރުތަކުންނާ ހިޔާލުތަކުން ވެސް އުފާވެރިކަން އެކި މީހުންނަށް މާނަކުރެވޭ ގޮތާ ބޭނުންވާ ކަންކަން ވެސް ތަފާތުކަން ހާމަވެއްޖެ. ހަފްލާގެ މިހާ ހިސާބުން ކުޑަކޮށް ރަހަތަފާތު ކޮށްލުމަށްޓަކާ މިފަހަރު މިއޮތީ ޅެން ބަހުން ރީތި ހިތްގައިމު ލަވަޔަކުން ތިޔަ ބޭފުޅުންނަށް އުފާވެރިކަން ގެނެސްދިނުން. އާދެ، ހަފްލާގަ ކުރިއަށް ދެން އޮތީ ހެޕިނެސް އިންޑެކްސްއާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފަވާ ޚާއްޞަ ވީޑިއޯ ލަވަ ލޯންޗް ކުރުން. މި ލަވަ ލޯންޗް ކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އާދަމް ޝަރީފް އުމަރު. ހާސްކަން ނުވާހެން ރާސްތާ އަމާންކޮށް، ވާސިލްވެވޭހެން ޒިންމާ އަދާކޮށް، އުޅުމާ ގުޅުންތައް އެންމެން ބަދަހިކޮށް، ދުޅަހެޔޮކަމާއެކު މިންކޮށް އުފާތައް ދިނިގެން ތިބޭނީ ހެޔޮ ހާލަތެއްގަ، ގިނިތައް އަނދާގޮސް ދުރުވާ ގޮތެއްގަ. އުފާވެރި، އުފާވެރި ރާއްޖެ މިއީ. އެންމެން އުފާވެރި ދިވެހި ރާއްޖެ މިއީ. އުފާވެރި، އުފާވެރި ރާއްޖެ މިއީ. އެންމެން އުފާވެރި ދިވެހި ރާއްޖެ މިއީ. ދިވެހިން ފަޚުރުވެރި، ދުނިޔެއިން އަބުރުވެރި، އަޚުވަންތަ އެކުވެރި، ޚުލްގުން މަދަދުވެރި، އަޚުލާގު މަތިވެރި، އަދުލަށް އަހުލުވެރި، މިވެށިން ޝަރަފުވެރި، ގައުމިއްޔަތެއް ހުރި ގޮތުގަ މި ދެމިތިބި ބައެކޭ މި އެކުވެރި، ގަތޮޅޭ މި ހުރިހާ ގޮތަކުން އުފާވެރި. އުފާވެރި، އުފާވެރި ރާއްޖެ މިއީ. އެންމެން އުފާވެރި ދިވެހި ރާއްޖެ މިއީ. އިޤްތިޞާދީ އުފާ، ރީތި ވެށިދޭ އުފާ، އަމާންކަމުން ހިތަށްވާ އުފާ، ދީނާ ސަޤާފަތުން ގެނުވާ އުފާ، އާ އުފާ. އުފާވެރި، އުފާވެރި ރާއްޖެ މިއީ. އެންމެން އުފާވެރި ދިވެހި ރާއްޖެ މިއީ. އުފާވެރި، އުފާވެރި ރާއްޖެ މިއީ. އެންމެން އުފާވެރި ދިވެހި ރާއްޖެ މިއީ. އާދެ، އަޅުގަނޑުމެން އެންމެން ވެސް ހަގީގަތުގަ ވެސް ބޭނުންވަނީ އުފާވެރި ރާއްޖެ، އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ލަވަޔަކީ ތިން ކޮންމެ ބޭފުޅަކަށް ވެސް އުފާވެރިކަމާ ހިނިތުންވުން، ހިތްހަމަޖެހުން އަދި އަޑުއިވުމުން ހިތަށް ފިނިކަން ގެނެސްދޭނެ ހިތްގައިމު ލަވަޔަކަށް ވެގެންދާނެ ކަމަށް. އާދެ، މިހާ ހިސާބުން ހަފްލާގެ ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެކެވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް. މެޑަމް ސާޖިދާ މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އިންސާނާއަށް ދުނިޔެއާއި އާޚިރަތުގައި ހެޔޮކަން ލިބިދޭ ދީނެއްގެ ގޮތުގައި މާތްވެގެންވާ އިސްލާމް ދީން ފޮނުއްވެވި މާތް ﷲ އަށް ޙަމްދު ކުރަން. ނަމާދާއި ކެތްތެރިކަން ހިތްޕުޅަށް އުފާވެރިކަން އެގޮތުގައި މަގުދެއްކެވި ކައު އިތުރު ރަސޫލާއަށާއި، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމް ލައްވާށި. Minister of Cities, Local Government and Public Works, Honourable އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ އެހެނިހެން ވަޒީރުން، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރީން، ޖަލްސާގެ ޙާޟިރީން، މި ރަސްމިއްޔާތު ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށް އުފާވެރި ދުވަހެއް. ރާއްޖޭގެ ގައުމީ ޙަޔާތުގައި މިއަދަކީ ފުރަތަމަ ފަހަރަށް ދިވެހި ގައުމުގެ އުފާވެރިކަމުގެ ނިސްބަތް ދެނެގަތުމުގެ މަޝްރޫޢެއް ފެށޭ ދުވަސް. އެހެންވީމާ، ހުރިހާ ބޭފުޅުން ވެސް ތިޔަ ތިއްބެވީ ވަރަށް އުފާފުޅުވެފައިވާ ކަމަށް ހީވޭ. ސަބަބަކީ، އުފާވެރިކަމުގެ ވާހަކަ ދެއްކުމަކީ ވެސް ބައެއް ޙާލަތުގައި ވަރަށް ބޮޑު އުފަލެއް ލިބޭ ކަމެއް. އެހެން ނޫންތޯ؟ އާދެ، ކޮންމެއަކަސް މުޅި ދިވެހި ގައުމުގެ އުފާވެރިކަމުގެ ނިސްބަތް ދެނެގަތުމުގެ މަސައްކަތެއް ފެށުމަކީ ވަރަށް ބޮޑު އުފަލެއް ލިބޭ ކަމެއް. މިކަމުގެ ފަސްމަންޒަރަށް ބަލައިލާއިރު، މިއީ ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގައި ބެލޭ ކަމެއް، ވަޒަން ކުރެވޭ ކަމެއް. ގައުމީ އެކި އެކި ކަންކަމުގައި ގޮތް ނިންމާއިރު، އެ ގައުމެއްގެ ރައްޔިތުންގެ އުފާވެރިކަން ހުރި ނިސްބަތަށް ބެލޭ. ޚާއްޞަކޮށް، ޑިމޮކްރަސީގެ އުސޫލުތަކަށް ހިތްވަރުދޭ ގިނަ ސަރުކާރުތަކުން އެކަން އެގޮތަށް ބަލައި ކަށަވަރު ކުރެވޭ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އުފާވެރިކަން މިއީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އިވޭ ލަފްޒެއް. އަދި އެ ލަފްޒުގެ މާނަ އެނގޭ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. ނަމަވެސް، އުފާވެރިކަމަކީ ކޮބައިތޯ ސުވާލު ކޮށްލެވިއްޖެ ނަމަ، އަޅުގަނޑު ހިތުން އެކި މީހުން ދޭނީ އެކި ޖަވާބު. މިއަދު އަޅުގަނޑުމެންނަށް މިތަނުން ފެނިގެން ދިޔަ ބައެއް ވީޑިއޯ އަދި ހަމަ އެހެންމެ ބައެއް އެކި ފުރައިގެ، އެކި ފަންތީގެ، އެކި މިންތީގެ މީހުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް މި އިވިގެން ދިޔައީ ތަފާތު ޖަވާބުތައް. އަދި ބަސްފޮތްތައް ބަލައިފިއްޔާ ފެންނަނީ ވެސް އެކި މާނަ. ދިވެހި ބަސްފޮތް ބުނާގޮތުން އުފާވެރިކަމަކީ ހިތަށާއި ސިކުނޑިއަށް ލިއްބައިދޭ ތަނަވަސްކަމާއި އަރާމު. ޢިލްމީ ވިސްނުމެއްގައި އުފާވެރިކަމަކީ ކޮބައިކަން ދެނެގަންނަން ވިސްނޭ ނަމަ، ވާހަކަ މިދެއްކެނީ މަފްހޫމަކާ ބެހޭ ގޮތުން. ނުވަތަ އުފާވެރިކަމޭ ބުނުމުން އެ ބުނެވެނީ އެތައްކަމެއް އޭގައި އެކުލެވިގެންވާ ފިނޯމިނާއެއްގެ ވާހަކަ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގައި އުފާވެރިކަމުގެ ތެރޭގައި ފަރުދީ އުފާވެރިކަން، އާއިލީ އުފާވެރިކަން، ދޭދޭ ރަޙްމަތްތެރިކަމުން ލިބިދޭ އުފާވެރިކަން، ޖަމާޢަތުގެ އުފާވެރިކަން، އަދި ޤައުމުގެ އުފާވެރިކަން ވަކިވަކިން މާނަކުރެވިދާނެ. އިންސާނާއަށް އުފާވެރިކަން ލިބިދޭ ސަބަބުތައް ވެސް ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ. ނުވަތަ އުފާވެރި ދިރިއުޅުމަށްޓަކާ އިންސާނާ ފަހިވާންޖެހޭ ކަންކަން ހިމަނުއްވާފައިވޭ. އެކަންކަމަށް ބަލާ ޖަމާޢަތެއްގެ ނުވަތަ ބައެއްގެ އުފާވެރިކަމުގެ ނިސްބަތް ދެނެގަންނަން ޢިލްމީ ގޮތެއްގައި މަސައްކަތް ކުރެވޭ. އޭގެ ތެރޭގަ މާލީ ފުދުންތެރިކަން، ނަފްސާނީ ހަމަޖެހުން، ރޫޙާނީ މުއްސަނދިކަން، ޞިއްޙީ ދުޅަހެޔޮކަން، އިޖްތިމާޢީ ގުޅުންތެރިކަން އަދި ތަރިކަޔާއި ސަގާފަތުން ދޭ ހިތްފަސޭހަކަން ފަދަ ކަންކަން ބަލާ ވަޒަން ކުރެވޭ. މާލީ ގޮތުން ބަލާނަމަ، ދިރިއުޅުމުގެ އަސާސީ ކަންކަން ފުއްދޭނެ ތަނަވަސްކަން ފަހިވާންޖެހޭ. އެއީ ކެއިންބުއިމާއި ބޯހިޔާވަހިކަން ފަދަ ކަންކަން. ނަފްސާނީ ގޮތުން ބަލާނަމަ، ބިރުވެރިކަމެއް ނެތް އަމާން ވެއްޓަކަށް ވާންޖެހޭ. އަބަދުވެސް ޖާނާ ފުރާނަޔާ މުދަލުގެ ރައްކާތެރިކަން ކަށަވަރުވެފައި އޮންނަން ޖެހޭ. ރޫޙާނީ މުއްސަނދިކަމަށް ބަލާނަމަ، އިންސާނާ އޭނާ ހެއްދެވި ފަރާތާ ދެމެދު މަތިވެރި ގުޅުމެއް، އިންސާނާގެ އަޚްލާގުގަ ކިޔަމަންތެރި އުޅުމެއް ހަރުލާފަ ހުންނަން ޖެހޭ. ޞިއްޙީ ގޮތުން ބަލާނަމަ، ދުޅަހެޔޮކަމަށްޓަކާ ދުރާލާ ފިޔަވަޅުތައް އެޅުމާއި، ބަލިވެއްޖެނަމަ އެކަށޭނަ ފަރުވާ ލިބުން ފަސޭހަކަމާއެކު ހަމަޖެހިފަ އޮންނަން ޖެހޭ. އިޖްތިމާޢީ ގޮތުން ބަލާނަމަ، ހުރިހާ އެންމެންނާހެން ރަނގަޅު ގުޅުމެއް އޮންނަން ޖެހޭ. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުން، ހެޔޮ ރީތި ބަސްމަގު ބޭނުންކޮށްގެން ވާހަކަ ދެއްކުން، އަނެކުންގެ ގަދަރާއި ކަރާމަތަށް ރައްކާތެރިވުން، ބުނާ ބަހުގެ އިތުބާރު ހިފެހެއްޓުން، މިފަދަ އެތައް ސިފަ އަށަގަންނަން ޖެހޭ. މީގެ އިތުރަށް، ގައުމެއްގަ އުފާވެރިކަން އަށަގެންނެވުމުގައި އެބައެއްގެ މާދަރީ ބަހާއި، ސަގާފަތާއި، ތަރިކަޔާ ފަންނު ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. ދުނިޔޭގެ ގައުމުތަކުގައި އެ ދާއިރާއަށް ވަރަށް ޚާއްޞަ އިސްކަމެއް ދޭ އެއް ސަބަބަކީ އެއީ، ޒަމާނުއްސުރެ އެބައެއްގެ މާދަރީ ބަހުން އުފެއްދިފައި ހުންނަ ރީތި މޮޅު ޅެންތަކާއި، ކިޔާފަ ހުންނަ ޖޯކުތަކާއި، އުފަންވެފަ ހުންނަ ޙިކުމަތްތެރި ބުއްދިވެރި ބުނުންތަކާއި، ވާހަކަތަކާއި، އަދި ރޭޑިއޯ، ޓީވީ ޑްރާމާތަކާ، މަދަޙަތަކާއި، މިނޫން ވެސް އަދަބީ އުފެއްދުންތަކުން އުފާ ލިބިގަތުމަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގައި ދުނިޔޭގެ ގައުމުތަކުގައި ކުރެވެމުން އަންނަ ކަމެއް. ޢިލްމީ ގޮތުން ބަލާއިރު، މިދެންނެވި އަދަބީ ނުވަތަ ފިކުރީ އުފާވެރިކަން އިންސާނާއަށް ލިބިގަނެވެނީ ހަމައެކަނި މާދަރީ ބަހުން. ވީމާ، ގައުމެއްގެ އުފާވެރިކަން އިތުރުކުރުމުގައި ތަރިކަޔާއި، ބަހާއި، ސަގާފަތަށް އިޙްތިރާމްކޮށް، އެ ވަސީލަތްތައް ހެޔޮގޮތުގައި ބޭނުންކުރުން މުހިއްމު. ކޮންމެއަކަސް ދެން އޮތް ސުވާލަކީ، އުފާވެރިކަން ވަޒަންކުރާނީ ކިހިނެއްތޯ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިކަމަށް ވަރަށް ޚާއްޞަ ޢިލްމީ ގޮތްތަކެއް ހުރޭ، ސައިންޓިފިކް މެތަޑްތަކެއް ހުރޭ. ހަމަ އެހެންމެ ޢިލްމީ ގޮތުން ސައިންޓިފިކް ދިރާސާތަކުން ފާހަގަކުރެވިފާ ގިނަ ތަންތަކުގެ ތެރެއިން ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އޭގެ ތެރެއިން އެއްކަމަކީ ހެބިޗުއޭޝަން. އެއީ ކަމަކަށް ނުވަތަ އެއްޗަކަށް ހޭނި އަހުލުވެރިވެ ފަރިތަވުން. މިހެންވީމާ، އަހުލުވެރިވާ އެ ކަންތައް އިޙްސާސްކޮށް ދެނެގަންނަން އުނދަގޫވާ ކަމަށް ހޯދުންތަކުން ދައްކާ. މިސާލަކަށް، އަޅުގަނޑުމެންގެ އަތުގަ އަޅާފަ އޮންނަ ގަޑިއެއް ނުވަތަ އިނގިއްޔެއްގަ އަޅާފަ އޮންނަ އަނގޮއްޓިއެއް ހިތްޕުޅަށް ގެންނަވާ. ފުރަތަމަ އެ އަޅާ ދުވަހު އަޅުގަނޑުމެންނަށް އެކަމުން ކޮންމެވެސް ވަރެއްގެ އުނދަގުލެއްވާނެ. އެ އޮންނަ ކަމުގެ ތަފާތު އިޙްސާސް ކުރެވޭނެ. އެހެން ނަމަވެސް، ދުވަސްކޮޅަކަށް ވާއިރަށް ހޭނިދާނެ. ދެން އެ އޮންނަ ކަމުގެ ވަކި ޚާއްޞަ އިޙްސާސެއް އެހިސާބަކުން ނުކުރެވޭނެ. ދިރާސާތަކުން ދައްކާ ގޮތުގަ އުފާވެރިކަން ވެސް ހަމަ އެފަދަ. ކޮންމެ އިންސާނަކާއެކު ވެސް އުފާވެރިކަން ވޭ. އިންސާނާއަށް ހިތާމައެއް މެދުވެރިވިޔަސް އަލުން އުފާވެރި ޙާލަތަށް އާދޭ. އެއީ ގުދުރަތުން އެކަން ލައްވާފައިވާ ގޮތް. ވީމާ، ހޯދުންތަކުން ޔަގީން ކުރެވިފައިވާ ގޮތުގަ، އުފާވެރިކަން އެންމެ ރަނގަޅަށް ލިބުމަށްޓަކާ، އެކަން އިޙްސާސް ވުމަށްޓަކާ، ހިތާމަވެރިކަން ވެސް ބޭނުންވޭ. އެއީ، ހަނދުގެ އަލިކަން އެންމެ ފުރިހަމައަށް ލިބުމަށްޓަކާ، އަނދިރިކަން ބޭނުންވާ ފަދައިން. މި ނުކުތާގަ ދެވަނައަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ވަކި މީހަކާ ނުވަތަ ބަޔަކާ ތިމާގެ ޙާލަތާ އަޅާބެލުން. މިއީ ކުރުން ރަނގަޅު ނޫން ކަމެއްގެ ގޮތުގަ ދިރާސާތަކުން ފާހަގަކުރެވޭ. އެގޮތުން، ޔުނިވަރސިޓީ އޮފް އަޔޯވާއިން 2021 ވަނަ އަހަރު ކުރި ވަރަށް ޝައުގުވެރި ދިރާސާއެއް ހިއްސާ ކޮށްލާ ހިތްވޭ. އެބޭފުޅުން މި ހެއްދެވި ގޮތަކީ، 2000 ވަނަ އަހަރާއި 2016 ވަނަ އަހަރާއި ދެމެދު އެކި މުބާރާތްތަކުގައި ވާދަކުރި 413 އެތްލީޓުންނަށް އިނާމް ލިބޭ ވަގުތު، އެ އެތްލީޓުންގެ މޫނަށް އަންނަ ބަދަލުތައް ތަޙްލީލް ކުރީ. އަދި އެމީހުންގެ ނަފްސާނީ ޙާލަތު ވަޒަން ކުރީ. މި ދިރާސާއިން އެނގުނީ، ރިހި މެޑަލް ޙާޞިލްކުރާ އެތްލީޓުންނަށްވުރެ ލޯ މެޑަލް ޙާޞިލްކުރާ އެތްލީޓުންގެ އުފާވެރިކަން މާ ބޮޑުކަން. ކީއްވެތޯ؟ ރިހި މެޑަލް ޙާޞިލްކުރާ ފަރާތްތަކުން ރަން މެޑަލަށް ކުރެވޭ އުއްމީދު މާ ބޮޑީ. ރިހި މެޑަލް ޙާޞިލްކުރާ ފަރާތްތަކަށް ޢަމަލު މިކުރެވޭ ގޮތަކީ، ރަން މެޑަލް ޙާޞިލްކުރާ ފަރާތްތަކާ އަޅާ ބެލެނީ. އޭގެ ސަބަބުން އުފާވެރިކަން ލިބެން ޖެހޭ ވަގުތުވެސް މިދެވެނީ އިތުރު ހިތާމަޔަކަށް. އާދެ، ކޮންމެއަކަސް އުފާވެރިކަމުގެ މައުޟޫޢަކީ ވަރަށް ޝައުގުވެރި މައުޟޫޢެއް. މިދެންނެވި ހުރިހާ ތަފްސީލާއެކުވެސް އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގައި ވާތީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އެހެން ކަމެއްވެސް އެބައޮތް. އެކަމަކީ، އުފާވެރިކަން އެއީ ހިތާއި ސިކުނޑިއަށް ލިބޭ ތަނަވަސްކަމާއި އަރާމުކަމަށް ބަސްފޮތުގައި އެ އޮންނަ ވާހަކައަށް އަލުން ވިސްނާލުން. އަދި ޢިލްމީ ހޯދުންތަކުން މި ފެނުނު ކަންކަމަށްވެސް އަލުން ފިކުރުކޮށްލުން. މި ދެބައި ގުޅުވާލީމާ ނިކުންނަ ނަތީޖާ އަޅުގަނޑުމެންގެ ސިކުނޑީގަ މުސްލިމެއްގެ ހައިސިއްޔަތުން ޚުލާޞާކޮށްލުން. މާތްވެގެންވާ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އިރްޝާދު ދޭ ގޮތުގައި އިންސާނާގެ ހިތަށް ޙަޤީޤީ ހަމަޖެހުމާ އުފާވެރިކަމެއް ލިއްބައިދެނީ ހަމައެކަނި މާތް ﷲ ހަނދުމަކުރުމުން، ހެޔޮ މިންވަރާއި ނުބައި މިންވަރަށް އީމާންވުމުން. ދުނިޔެއަކީ އިމްތިޙާނުގެ ގޮވައްޗެއް، ދައްޗާއި ތުރާ މެދުވެރި ކުރައްވާ ތަނެއް. އަޅުގަނޑުމެންނަށް އޮތީ މާތް ﷲ ހުރިހާ ކަމެއް ވަކީލު ކުރުން، ކެތްތެރިކަމާއި ނަމާދުން ވާގި އެދުން. އެހެންވީމާ، ކުރިން އަޅުގަނޑު ދެންނެވި އަތްމަތި ތިޔާގިކަމާއި، ދުޅަހެޔޮކަމާއި، ނަފްސާނީ ފުދުންތެރިކަމާއި، މިފަދަ ހުރިހާ ކަމެއް އިތުރަށް މުއްސަނދިކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރާ އިރުވެސް، އަޅުގަނޑުމެންގެ ރޫޙާނީ ވެށި ނުވަތަ އީމާންތެރިކަން ހަރުދަނާކުރަން އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭ. ހަގީގީ އުފާވެރިކަމުގެ ކިއްލާއަކީ އީމާންތެރިކަމުގެ ނޫރުން އަލިވެފައިވާ ހިތެއް. މާތް ﷲ މިގޮތުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. ދިވެހިންނަކީ އުފާވެރި ގައުމެއްގެ ގޮތުގައި ދަމަހައްޓަވާށި. ދިވެހިރާއްޖެއަށް އަބަދުވެސް އަމާންކަމާއި ތިޔާގިކަން އިތުރުކޮށްދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ފަސްޓް ލޭޑީ. މެޑަމްގެ ތިޔަ ވާހަކަފުޅުން އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖްތަމަޢަކީ އުފާވެރި، ފުދުންތެރި އަދި ހަމަޖެހޭ މުޖްތަމަޢަކަށް ހެއްދެވުމަށް އަދުގެ ސަރުކާރުން ދެއްވާ އަހައްމިޔަތުކަމާ ސިޔާސަތުތަކާ ތަޞައްވުރު ވަރަށްވެސް ފުރިހަމައަށް ހާމަވެގެން ހިނގައްޖެ. މެޑަމްގެ ތިޔަ އަގުހުރި ވާހަކަކޮޅަށްޓަކާ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. މި ހަފްލާގެ އެޖެންޑާގަ ކުރިއަށް ދެން އޮތީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އާދަމް ޝަރީފް އުމަރުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ލޮބުވެތި އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު، ހާޒިރު ވަޑައިގެން ތިއްބެވި ވަޒީރުން، މި މުހިއްމު މަސައްކަތު ބައްދަލުވުމުގެ ޕާޓްނަރުން، މިނިސްޓްރީގެ ހިންގުންތެރި ވެރިންނާ މުރާލި މުވައްޒަފުން، މި މަސައްކަތު ބައްދަލުވުމުގަ އާދެ މި ހަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި މަންޒަރު ބައްލަވަމުން އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް، ޕަބްލިކް ވޯކްސް ފަރާތުން އިންތިޒާމް ކޮށްގެން، ދިވެހިރާއްޖޭގެ އުފާވެރިކަމުގެ މިންގަނޑު އެކުލަވާލުމަށް ކުރަމުންދާ މަސައްކަތުގަ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަނބިކަނބަލުން ސާޖިދާ ވަޑައިގެން، އަޅުގަނޑުމެންނަށް މިއަދު މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވި ކަމަށްޓަކާ ކަމަނާޔަށް ވަރަށް އުފަލާއެކު އަޅުގަނޑުމެން ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ފުރުސަތުގަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންނެވި ހުރިހާ ވަޒީރުންނަށާ އަދި ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް އަޅުގަނޑު މި ޝުކުރުގަ ޝާމިލް ކުރަން. ދެންމެ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ލޮބުވެތި އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު މިތާގަ އެ ދެއްވި ތަޤްރީރަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އުފާވެރިކަމުގެ މިންގަނޑު ކަނޑައެޅުމުގަ މިހާތަނަށް ރާއްޖޭގެ އެއްވެސް ފަރާތަކުން ދެއްވާނެ އެންމެ އަގުހުރި، އެންމެ ޢިލްމީ އަދި ވަރަށް ބޮޑަށް އޭގެ މައްޗަށް އަޅުގަނޑުމެން ރިޢާޔަތްކުރަންޖެހޭނެ މުހިއްމު ތަޤްރީރެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ އިރާދަކުރެއްވިޔާ ކަމަނާގެ ތިޔަ ތަޤްރީރަކީ އަޅުގަނޑުމެން އަސާސެއްކަމުގަ ބަލާނެ ވާހަކަވެސް މި ފުރުސަތުގަ ދަންނަވަން. ވަރަށް ބޮޑަށް މަރުޙަބާ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީ، މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް، ޕަބްލިކް ވޯކްސްގެ އަމާޒަކީ ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ރަށްވެހި ތަރައްގީއާ ތަހުޒީބު އިދާރީ ދާއިރާތަކަށް ހޯދާދިނުމަށް މަސައްކަތް ކުރުން. މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ވުޒާރާއަކީ ނަޒާހަތްތެރިކަމާ، ހާމަކަމާ، ޖަވާބުދާރީވުމާ، ހަމަހަމަކަމާ، އިޙްތިރާމް ކުރުމާއެކު އަދި އަޑުއެހުމަށް އިސްކަންދޭ ވުޒާރާއެއް ކަމުގަ ދަންނަވަން. ދިވެހިރާއްޖޭގެ އުފާވެރިކަމުގެ މިންގަނޑު ނުވަތަ ހެޕިނެސް އިންޑެކްސް ތައާރަފް ކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ފެއްޓި ހިސާބުން ވަރަށް ގިނަ ބޭފުޅުންގެ ސަމާލުކަން މި ކަމަށް ލިބުނު. ވަރަށް ހިތްވަރު ދެއްވި ބޭފުޅުން ވެސް ތިއްބެވި. އެ ބޭފުޅުންނަށް މިއަދު ވެސް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން. ޝައްކެއްނެތް ގޮތުގަ ބަދަލަކީ އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އަންނާނެ އެއްޗެއް. ބަވަނަވަމުންދާ ދުނިޔޭގަ ދިވެހިރާއްޖެއަށް ވެސް ބަދަލު އަންނާނެކަން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަގީގަތެއް. ބައެއް ބަދަލުތަކަކީ އެކަމަށް އަޅުގަނޑުމެން ފާރަވެރިވާން ޖެހޭ ބަދަލުތައް، ގެންނަން ބޭނުންވާ ބަދަލުތަކެއް ނޫން. ދިވެހިރާއްޖޭގެ މުޖުތަމަޢާ ނުގުޅޭ ބަދަލުތައް އޭގެ ތެރޭގަ އެބަހުރި. އަނެއްބައި ބަދަލުތަކަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން އުފާކުރާ ބަދަލުތައް، ގެންނަން ޖެހޭ ބަދަލުތައް، އެފަދަ ބަދަލުތަކަށް އަޅުގަނޑުމެން މަރުޙަބާ ކިޔަން ޖެހޭ. މީގެ 30އަކަށް އަހަރު ކުރިން ދިވެހިރާއްޖޭގަ ޚާއްޞަ ރަސްމިއްޔާތުތަކުގަ ޤުރުއާން ކިޔަވާނެ މީހަކު ގިނަ ރަށްރަށަކުން ނުލިބޭ. ނަމަވެސް މިއަދު އުމުރުން 7 އަހަރުން ދަށުގެ ތުއްތު ކުދިން ޙާފިޒުންނަށް ވެ، ބޮޑެތި ރަސްމިއްޔާތުތަކުގަ ހައިރާންވާހާ ރީތި އަޑުން ޤުރުއާން ކިޔަވާ ވިދާޅުވާ އަޑު އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ފެނޭ. އެއީ ހިތަށް ވަރަށް ބޮޑު ފިނިކަމެއް ލިބިގެންދާ ކަމެއް. އާދެ، މީގެ ކުރިން ދިވެހިން އުޅުނު ގޮތާ، މިއަދު ދިވެހިން އުޅުނު ގޮތާ ވަރަށް ބޮޑެތި ތަފާތުތަކެއް އެބަހުރި. އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރީ ޒަމާނުގަ ގަވާއިދުން މޫދަށް އެރި ކަސްރަތުކޮށް އުޅުނު. އޭރު އެކަން ކުރާނެ ރީތި ގޮނޑުދޮށާ މޫދު އޮތް. ނަމަވެސް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ފަސޭހައަކަށްޓަކާ ބަނދަރުތައް ހެދުމުން މިހާރު އެ ރީތި ގޮނޑުދޮށްތައް އަދި އެ މޫދު ގެއްލިއްޖެ. ނަތީޖާއެއްގެ ގޮތުން މިހާރު މޫދަށް އެރުން މަދުވެ، ކަސްރަތު ނުކުރެވި، އަދި ކަކުލުހުޅާ މައިބަދައިގެ މައްސަލަތައް ގިނަވެއްޖެ. ގޮނޑީގަ ތިބެގެން ނަމާދުކުރާ މީހުން ވެސް މިއަދު އިތުރުވެއްޖެ. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގެންނެވީމާ މިއަދު ގިނަ ރަށްރަށުން އެދެނީ މޫދަށް އެރޭނެ ތަނެއް ތައްޔާރުކޮށްދިނުމަށް. މިއީ އަޅުގަނޑުމެންގެ މިއަދުގެ ހަގީގަތް. މިކަން އެހެން އޮތްކަމުގަ ވިޔަސް، މިއަދުވެސް ދިވެހިންނަކީ މެހުމާންދާރީ އަދާކުރުމުގަ އަރާހުރި، ހިތްހެޔޮ، ހިނިތުންވެފައިވާ މޫނުތަކަކާއެކު މީހުންނާ ބައްދަލުކުރާ ބައެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ދިވެހިންގެ ހިތްހެޔޮކަމާ ރިވެތި އަޚުލާގު ފެނި، އިޓަލީގެ ފަތުރުވެރިޔަކު އިސްލާމްވި ވާހަކަޔަކީ މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެންގެ ތެރެއިން އާއްމުވެގެން ދިޔަ ކަމެއް. މިހިރީ އަޅުގަނޑުމެންގެ މެދުގަ ހުރި ރީތި އަޚުލާގާ، ރިވެތި ސުލޫކު އަދި އިސްލާމް ދީނުން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފަ ހުރި ކަންކަން. މިކަންކަން އަޅުގަނޑުމެން އާލާ ކުރަން އެބަ ޖެހޭ. ގުދުރަތީ ރީތިކަން ލިބިފައިވާ ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކީ ތަފާތު ރަށެއް. ބައެއް ރަށްރަށަކީ ގާމަތި ރަށްރަށް، އަނެއްބައި ރަށްރަށުގަ ރީތި ތުނޑިޔާ، ނޫ ވިލާ އަދި ކުޅިފަދަ ގުދުރަތީ މުއްސަނދިކަން އެބަހުރި. ރަށްތައް ތަރައްގީ ކުރާއިރު، ރާއްޖޭގެ ގުދުރަތީ މުއްސަނދިކަމާ، ތިމާވެށީގެ ނާޒުކުކަމާ، މި ހުރިހާ ކަމަކަށް ސަމާލުކަން ދޭންޖެހޭ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ. އަދި މީގެ ކުރިން އެއްގޮތަކަށްވެސް އެއްގަމުގެ އުޅަނދު ނުދުއްވާ ރަށްރަށުގަވެސް މިހާރު އެފަދަ އުޅަނދުތައް ދަނީ އިތުރުވަމުން. އެފަދަ ބައެއް ރަށްރަށުގެ މަގުތައް އަޑިގުނޑަށްވުމާ އަދި އުޅަނދު ދުއްވަން ދަތިވާ ހިސާބަށް ދާއިރު، ހިނގާބިނގާވާން ދަތިވާ ހިސާބަށް ގޮއްސަ ހުރި ރަށްރަށުގަވެސް މަގު ހަދާދިނުމަށް އެދޭ މިންވަރު ދަނީ އިތުރުވަމުން. ބައެއް ރަށްރަށުގަ މިހާރު ތާރު އަޅަން ފަށާފި. ނަމަވެސް، އަނެއްބައި ރަށްރަށުން އެދެނީ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މަގު ހަދާދޭން. ތިމާވެއްޓަށް ލޯބިކުރާ މިންވަރާ އެފަދަ ކަންކަމުގަ ދެކޭ ގޮތް އެކި ރަށުގަ ތަފާތުކަން އަޅުގަނޑުމެންނަށް މިއިން ހާމަވެގެން ދޭ. އެހެންވީމަ، ދެމެހެއްޓެނިވި ތަރައްގީ މިންކުރުމުގަ އަޅުގަނޑުމެން ގެންގުޅެންޖެހޭ މިންގަނޑުތައް ވެސް އެބަ ތަފާތުވޭ. ބައެއް ރަށްރަށުގަ މަސްތުވާތަކެތީގެ މައްސަލަ ބޮޑު. އެހެން ނަމަވެސް، އަނެއްބައި ރަށްރަށުގަ އެފަދަ މައްސަލަތައް އެހާ ބޮޑެއް ނޫން. ބައެއް ރަށްރަށުގަ މަސްތުވާތަކެއްޗާ މެދު އެހާ ބޮޑު ސަމާލުކަމެއް ނުދީ އޮތްކަމުގަ ވިޔަސް ވެސް، މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތްކުރާ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގާ ރަށްރަށް ވެސް އެބަހުރި. އަޅުގަނޑުމެން ކަންކަން މިންކުރުމުގަ މި ހުރިހާ ތަފާތުތަކަށް މިންކުރަން އެބަ ޖެހޭ. ރާއްޖޭގަ ވޭޕް ކުރުން ސަރުކާރުން ހުއްޓުމާ ގުޅިގެން ރާއްޖޭގެ ގިނަ ރަށްރަށުން އެކަމަށް އުފާކުރި. އަދި ދުންފަތާ ދުރުހެލިވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި އިލްތިމާސާ އެކު، ދުންފަތުގެ އިސްތިމާލު ކުރުން މަދުކުރުމަށްޓަކާ އެކަމުގެ ހޭލުންތެރިކުރުމަށް ބޭނުންވާ ރަށްރަށް ވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެބަހުރި. ދުންފަތުގެ އިސްތިމާލު ކުރުން މަދުކުރުމަށްޓަކާ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގާ ރަށްރަށާ އެނޫން ރަށްރަށާ ދެމެދުގަ ފަރަގުތަކެއް ހުންނާން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އަޅުގަނޑުމެންގެ މަސައްކަތްކުރާ ވެއްޓަށް ނަޒަރު ހިންގާލާއިރު، އޮފީހުގަ މަސައްކަތްކުރާ ގަޑި ނުވަތަ ޑިއުޓީ ނިންމާލާފަ ގެޔަށް ދެވެނީ ރޭގަނޑު ދަންވަރު. އޭރު ދަރިފުޅު އޮންނަނީ ދެމަފިރިން ނިދަން ޖެހޭ އެނދުގަ ނިދާފަ. އޮފީހުގެ މަސައްކަތުން ލިބުނު ހާސްކަމާ، ވަރުބަލިކަމާ، ލޮޑުކަމާއެކު ގެޔަށް ގޮސް ނިދަން ޖެހެނީ ދެމަފިރިންނާ އަދި ދަރިފުޅާއެކު އެއް އެނދުގަ. އުފާވެރި ދިރިއުޅުމަކަށް ކުރި އުއްމީދުތައް ވަޔަށް ބުރާގެންދަނީ، ގެދޮރުގެ ދަތިކަމާ ދިރިއުޅުމަށް ކުރަންޖެހޭ ހޭދަ ބޮޑުވުމުގެ ސަބަބުން އިތުރު އާމްދަނީ ހޯދަން ކުރަންޖެހޭ މަސައްކަތް ގިނަވެ، އާއިލާއަށް ދެވޭ ވަގުތު މީޒާނުން ނެއްޓި ބެލެންސް ނުކުރެވިގެން. މިހިރީ ދިވެހިރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމުގަ ވިސްނަން ޖެހޭ ކަންތައްތައް. ރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް އެކުލަވާލަން ޖެހޭނީ ކޮންމެ ރަށެއްގަ ވަކިން އެ ރަށެއްގެ ކަންކަން ދެނެގަނެވޭނެ އޮނިގަނޑެއްގެ މަތިން ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އަދި އެކި ރަށުގަ މިކަމުން ކުރިއަށް ދިޔުމަށް ހިތްވަރު ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އާދެ، ހެޕިނެސް އިންޑެކްސް އެކުލަވާލެވުމުން އެކަން ތަންފީޒު ކުރުމުގެ މަސައްކަތް ކުރިއަށްދާނީ ކައުންސިލްތަކާ ގުޅިގެން. އެކަމަށްޓަކާ އަހުލުވެރި ކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ މިނިސްޓްރީން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ހެޕިނެސް އިންޑެކްސްގެ ދަށުން ކުރިއެރުން ހޯދާ ރަށްތަކަށް އެވޯޑް ދެވޭނެ ގޮތެއް ވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުހިއްމު ކަމެއް. އާދެ، ރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދެވެނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ ބައިވެރިވުމާއެކު. މާލެ އަދި އަތޮޅުތަކުގައިވެސް މިފަދަ އެތައް ބައްދަލުވުންތަކެއް މިހާރު ވަނީ ބޭއްވިފަ. ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމުގެ މި ހަފްލާ މިވަނީ ވަރަށް ޚާއްޞަ ވެފަ. ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަނބިކަނބަލުން މި ހަފްލާ ޝަރަފުވެރި ކޮށްދެއްވުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް އަދި އެހާމެ ބޮޑު ޝަރަފެއް. ޚާއްޞަ ގޮތެއްގަ އެމަނިކުފާނުގެ ތަޤްރީރަކީ އަޅުގަނޑުމެންގެ ލޯ ވަރަށް ބޮޑަށް ހުޅުވިގެން ދިޔަ ކަމެއް ކަމަށް ފާހަގަކުރަން. އަދިވެސް އެއްފަހަރު ކަމަނާޔަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމުގެ މަސައްކަތް މިދިޔަ އަހަރު ފެށުނުއިރު، އެ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުން ކުރެއްވި މަސައްކަތް މިއަދުވެސް އަޅުގަނޑު ފާހަގަކުރަން. ޚާއްޞަ ގޮތެއްގަ މިހާރު މި މަސައްކަތް ކުރައްވަމުން ގެންދަވާ އޮފީހުގެ މުވައްޒަފުންގެ ހީވާގި މަސައްކަތްޕުޅު އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން. މި ފުރުޞަތުގަ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް، ޕަބްލިކް ވޯކްސްގެ ހީވާގި މުވައްޒަފުން މަސައްކަތަށް ބަހައްޓަވާ ޝައުގުވެރިކަމާ އަދި އެބޭފުޅުން އަބަދުމެ އެ ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު ދަންނަވަން. މިނިސްޓްރީގެ ދިރުމަކީ ހަގީގީ މާނާގަ މުވައްޒަފުންގެ ހިތްވަރު، މުވައްޒަފުންގެ އިޚްލާޞްތެރިކަން. ތިޔަބޭފުޅުންނާއެކު މަސައްކަތް ކުރަން ލިބުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ތިޔަބޭފުޅުންނަށްޓަކާ ފަޚުރުވެރިވަން. ދިވެހިރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމުގެ ފަންނީ މަސައްކަތް ކޮށްދެއްވަމުން ގެންދަވަނީ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީން. އެކަމަށްޓަކާ އިސްލާމިކް ޔުނިވަރސިޓީގެ ވެރިންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހެޕިނެސް އިންޑެކްސް އެކުލަވާލުމުގަ މި މަސައްކަތުގެ ޕާޓްނަރުންގެ ގޮތުގަ މިއަދު ގުޅިވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ، އެބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ދިވެހިރާއްޖޭގެ އުފާވެރިކަން ރައްޔިތުންނަށް ހޯދާދެވޭނީ މުޅި މުޖުތަމަޢު ގުޅިގެން ކުރާ މަސައްކަތް ގޮތުގަ އަޅުގަނޑުމެން އެންމެން މަސައްކަތްކޮށްގެން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އުފާވެރި ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ދިވެހިންގެ އުފާވެރިކަން މިންކުރުމަށް ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ރިސާޗަރުންގެ އެހީތެރިކަމާ ކަމާގުޅޭ ފަންނީ މާހިރުންގެ ލަފާފުޅާއެކު އެކުލަވާލެވޭ ހެޕިނެސް އިންޑެކްސްއަކީ ރައްޔިތުންގެ ހެވާ ލާބަ އިސްކޮށް، އުސޫލުތަކާ ގަވާއިދުތަކާ އޮނިގަނޑަށް އަދި މުހިއްމު އެންމެހާ ސިޔާސަތުތައް އެކުލަވާލުމުގަ ހުރިހާ މުއައްސަސާއަކުން ވެސް ރިޢާޔަތްކުރާނެ މިންގަނޑަކަށް މި މިންގަނޑު ވެގެން ދިޔުން. އަދި މި މަސައްކަތުގެ މަންފާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ގައުމަށާ ރައްޔިތުންނަށް ކުރުން. މީ ހަމަ ހަގީގަތުގަވެސް ދިވެހިންގެ މޫނުމައްޗަށް ހިނިތުންވުމާ އުފާވެރިކަން ގެނުވާނެ ފަދަ މަސައްކަތަކަށް ވެގެން ދިޔުން. މިހާ ހިސާބުން ހެޕިނެސް އިންޑެކްސް ލޯންޗް ކުރުމަށް ބޭއްވުނު މި އުފާވެރި ހަފްލާ ނިމުމަކަށް މިއައީ. މި ހަފްލާ ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމަށް އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން ކޮޅަށް ތެދުވެވަޑައިގެން ބައިވެރިވުމަށް ދަންނަވަން. އެންމެ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ދީނީ ހެޕިނެސް އިންޑެކްސްއާ ގުޅޭ ގޮތުން ބޭއްވި ހާއްސަ ރަސްމިއްޔާތަށް، މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު. މި ރަސްމިއްޔާތަށް ބަލާއިރު އެކަމަނާ މިވަނީ ރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް ކަލްކިއުލޭޓް ކުރުމަށްޓަކާ ކުރެވިދާނެ މުހިއްމު ކަންތައްތައް އަދި ބޭރު ދުނިޔޭގެ މިކަމަށް ޓަކާ ހެދިފަވާ އެކި އެކި ދިރާސާތަކަށް ވެސް އެކަމަނާގެ ވާހަކަފުޅުގަ ވަނީ އަލިއަޅުއްވާލައްވާފަ. އަދި ހަމައެކީގަ މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަމުން ސިޓީތަކާ އިދާރީތަކާ ދާއިރާތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރުގެ ވާހަކަފުޅުގަ ވެސް މިވަނީ ރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް ކަލްކިއުލޭޓް ކުރުމަށްޓަކާ ބަލާނެ މުހިއްމު ކަންތައްތަކަށް އަލިއަޅުއްވާލައްވާފަ. މިގޮތުން އެކި ރަށްރަށުގަ ފާހަގަކުރެވޭ އެކި އެކި ތަފާތު ކަންތައްތައް ހުރިއިރު، މިކަންކަމަށް އަލިއަޅުވާލައިގެން މިކަމަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މި އިންޑެކްސް ކަލްކިއުލޭޓް ކުރުމަށް މަސައްކަތް ކުރައްވާނެކަން ވަޒީރު ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ހަމައެކީގަ މި ރަސްމިއްޔާތުގަ ރާއްޖޭގެ އެކި ދާއިރާތަކުން އެކި ބޭފުޅުންގެ ޝުޢޫރު މިވަނީ ފާޅު ކުރައްވާފަ. އަދި ހަމައެކީގަ ކުރިއަށް އޮތް ތަނުގަ ވެސް މި އަހަރުގެ ތެރޭގަ އެކި އެކި މިފަދަ ރަސްމިއްޔާތުތައް ކުރިއަށް ދާނެކަން ހަމަ މިކަމަށް މި ރަސްމިއްޔާތުގެ ތެރެއިން މިވަނީ އަލިއަޅުވާލައްވާފަ. އަދި ހަމައެކީގަ ރާއްޖޭގެ ހެޕިނެސް އިންޑެކްސް ތަރައްގީ ކުރުމަށްޓަކާ ގިނަ ބައެއްގެ ރައުޔު ހޯއްދަވާނެ ކަމަށް ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދެމުން ދިޔަ ލައިވް ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް. އެއިރެއްގަ ދުނިޔޭގެ ނަޒަރު ހުއްޓިފަވާ